จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังตังหลาย ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุพระพุทธศาสนาและจริยธรรมแห่งชาติ วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ ทุกๆ คืนของวันอังคาร เวลา 2 ทุ่มถึง 4 ทุ่มโดยประมาณ รายก๋านนี้เกล้ากระผมอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้ฮับเมตต๋าจากท่านพระครูสมุห์ วิสุวัฒน์ ซึ่งเป๋นฮักษาก๋านแตนเจ้าอาวาส ผู้อำนวยก๋านสถานีวิทยุสมาพันธ์วิทยุพุทธศาสนาอาเซียน วัดฝายหิน FM 104.50 ถวายเวลาหื้อเกล้ากระผมอาตมาภาพ ได้น้อมนำเอารายก๋านธรรมะสาระ มาอู้มาจ๋า มาอธิบาย มาเพิ่มเติมเสริมต่อประคับประคอง ญาติโยมสาธุชนได้ยินได้ฟัง แล้วก็น้อมนำไปเป๋นข้อประพฤติปฏิบัติ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เฮาท่านตังหลาย ได้มีโอกาสเกิดมาเป๋นมนุษย์ มาพบพระพุทธศาสนา กว่าเฮาจะได้เกิดมาเป๋นคน ทำไมคนเฮาเกิดมาแล้วจึงบ่เหมือนกั๋น บางคนอายุยืน บางคนอายุสั้น บางคนมีอำนาจวาสนา บางคนอาภัพอับโชค บางคนมีโรครุมเร้ามากมาย บางคนก็มีโรคน้อย ตี้เป๋นเช่นนี้เพราะอะหยัง มีกำถาม องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสว่า กิจโฉ มนุสสะปฏิราโภ ก๋านได้เกิดมาเป๋นมนุษย์สุดแสนยาก จากพระพุทธพจน์บทนี้ แสดงหื้อหันว่า เรื่องของชีวิตนั้นเป๋นเรื่องสำคัญ และเป๋นเรื่องตี้น่าศึกษาค้นคว้า เพราะถ้ามวลมนุษย์ยังบ่เข้าใจ๋ในสารัตถะตี้แท้จริงของความเป๋นมนุษย์เฮาแล้ว ก๋านดำเนินชีวิตอาจเป๋นไปในลักษณะตี้เลื่อนลอย ไร้ค่า ไร้ความหมาย ไร้ประโยชน์ ขาดก๋านเคารพสิทธิของคนอื่น อาจถึงขั้นเบียดเบียนทำร้ายร่างกายผู้อื่นหื้อได้รับความเดือดร้อน ก๋านเบียดเบียนเล็กๆ น้อยๆ เพียงเพราะกึ๊ดว่าคงบ่เป๋นอะหยัง ย่อมนำมาซึ่งปัญหาหื้อแก่สังคมและตนเองในตี้สุด ตรงกันข้าม หากมนุษย์เข้าใจ๋ในความเป๋นมนุษย์แล้ว เข้าใจ๋เถิงแก่นแต๊และความยากลำบากของก๋านตี้จะได้เกิดมาเป๋นมนุษย์แล้ว ก๋านดำเนินชีวิตก็จะเป๋นไปในลักษณะตี้ดี ก๋านตี้จะบ่ทำหื้อตั๋วเองได้รับความเดือดร้อน ได้รับความเดือดร้อนวุ่นวายนะ ตรงนั้นตรงนี้ก็จะทำหื้อบ่เข้าใจ๋ในสิ่งต่างๆ เหล่านี้ได้ เพราะฉะนั้นถือว่าทุกคนทุกท่านฮู้ว่าสิ่งเหล่านี้เป๋นสิ่งตี้ยาก เป๋นสิ่งตี้ลำบาก ตี้เฮาต้านตังหลายอาจจะต้องยอมรับความเป๋นจริงว่าทุกสิ่งทุกอย่างนั้นเป๋นสิ่งตี้เป๋นไปต๋ามวาระของมัน ก๋านอยู่ร่วมกั๋นในสังคมอย่างมีความสุข ขออย่างยั่งยืนตลอดไป พระองค์ทรงอนุเคราะห์สัตว์โลกหื้อได้หันประโยชน์ในก๋านเกิดเป๋นมนุษย์ มีสาระสำคัญอย่างยิ่ง ทรงเทศนาพรรณนาเถิงค่าของความเป๋นมนุษย์ ว่าก๋านจะได้อัตภาพของมนุษย์มานี้ลำบากสุดตี้จะคณนา พระองค์ตรัสจ๋ำแนกแสดงมวลสัตว์โลกไว้ว่า เมื่อยังบ่สิ้นกิเลสก็ยังเวียนว่ายต๋ายเกิด แถมบ่ฮู้จักจบจักเสี้ยง ทั้งตี้ไปเกิดในภพภูมิตี้ดีก็มี ไปเกิดในภพภูมิตี้บ่ดีก็นัก ต๋ามกฎแห่งกรรมตี้บ่อาจจะหลีกเลี่ยงได้ ถ้ายังบ่หมดเสี้ยงกิเลส แต่ถ้าจิตใจ๋ได้รับก๋านฝึกหัดขัดเกลามาดีแล้ว ย่อมไปเกิดในภพภูมิตี้ประณีตมีความสุข ถ้าจิตใจ๋ได้รับก๋านฝึกหัดขัดเกลา ก็ย่อมไปเกิดในภพภูมิตี้ต่ำทรามลงมาแถม บ่ได้รับก๋านขัดเกลานะ ก็ได้ฮับทุกขเวทนาเดือดร้อนในภพภูมินั้น ก๋านจะเกิดเป๋นมนุษย์ได้นั้นต้องมีกุศลผลบุญตี้ได้สั่งสมไว้พอสมควร ทั้งก๋านได้อัตภาพเป๋นมนุษย์นี้ก็ได้เป๋นอัตภาพตี้สามารถบำเพ็ญเพียร บำเพ็ญบุญกุศลไว้มากกว่าก๋านเกิดในอัตภาพอื่นในภพภูมิอื่น สุภมานพโตทยบุตรทูลถามพระพุทธเจ้าในจุลกรรมวิภังคสูตรว่า อะไรเป็นเหตุปัจจัยให้สัตว์ที่เกิดเป็นมนุษย์ปรากฏเป็นคนเลวและคนดี ก็คือมนุษย์ตังหลายย่อมปรากฏว่ามีอายุสั้น มีอายุยืน มีโรคนัก มีโรคน้อย มีผิวพรรณซาม มีผิวพรรณดี ขี้โขด ขี้เกียจ ขี้มิ่ง ขี้งอน ขี้ไห้ ขี้น้อยใจ๋ ขี้ท้อแท้ มีอำนาจน้อย มีอำนาจนัก มีโภคะนัก มีโภคะน้อย เกิดในตระกูลสูง เกิดในตระกูลต่ำ มีปัญญาน้อย มีปัญญานัก เป๋นเหตุปัจจัยหื้อมนุษย์ตังหลายตี้เกิดเป๋นมนุษย์ปรากฏเป๋นคนเลวและคนดี พระพุทธเจ้าตรัสว่า มานพเหย สัตว์ตังหลายมีกรรมเป๋นของตนเก่า เป๋นของตั๋วเก่า มีกรรมเป๋นทายาท มีกรรมเป๋นก๋ำเนิด มีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นตี้เปิ้งอาศัย ก๋านยอมจ๋ำแนกสัตว์ตังหลายหื้อเลวหื้อดีต่างกั๋น สุภมานพจึงทูลว่า ข้อความตี้พระองค์แสดงนั้นย่อนัก ขอหื้อพระองค์ทรงแสดงโดยพิสดาร จะได้เข้าใจ๋โดยแจ่มแจ้ง พระพุทธเจ้าตรัสว่า บุคคลบางคนมีปกติฆ่าสัตว์ มีใจ๋ทารุณโหดร้าย เมื่อสิ้นชีวิตย่อมตกนรก เมื่อมาเกิดเป๋นมนุษย์ก็เป๋นคนตี้มีอายุสั้นปันต๋ายนะ บางคนเกิดมามีปกติฆ่าสัตว์ มีปกติเว้นจากก๋านฆ่าสัตว์ มีใจ๋เอ็นดูกรุณาต่อสัตว์ เมื่อสิ้นชีพย่อมไปสวรรค์ เมื่อมาเกิดเป๋นมนุษย์ก็เป๋นผู้มีอายุยืน คนบางคนชอบเบียดเบียนสัตว์หื้อเดือดร้อนลำบาก เมื่อสิ้นชีพย่อมไปนรก เมื่อเกิดเป๋นมนุษย์ก็ย่อมไปเป๋นผู้คนตี้มีโรคนัก คนบางคนบ่ชอบเบียดเบียนสัตว์ เมื่อสิ้นชีพย่อมไปสวรรค์ เมื่อมาเกิดเป๋นมนุษย์ก็เป๋นคนตี้มีโรคน้อย คนบางคนมักโกรธมาก มากไปด้วยความแค้นใจ๋ เมื่อสิ้นชีพย่อมไปมรณก เมื่อมาเกิดเป๋นมนุษย์ย่อมเป๋นผู้มีผิวพรรณซาม ผิวพรรณหยาบเนาะ ผิวพรรณบ่งามนะ ดำดำ โก้งโก้ง ก๋านก๋าน ลายลายเนาะ บางคนบ่มักโกรธ บ่มักมากไปด้วยความแค้นใจ๋ บ่ด่าตอบ บ่โกรธ บ่พยาบาท มีใจ๋อ่อนโยน บ่กระด้าง เมื่อสิ้นชีพย่อมไปสวรรค์ เมื่อมาเกิดเป๋นมนุษย์ก็เป๋นผู้มีรูปร่างผิวพรรณงาม คนบางคนมีใจ๋ริษยาเขา มีใจ๋คิดประทุษร้ายเขา อยากหื้อสมบัติของเขาพินาศ เมื่อสิ้นชีพย่อมตกนรก เมื่อมาเกิดเป๋นมนุษย์ก็เป๋นผู้มีศักดิ์น้อย วาสนาน้อย บุคคลบางคนบ่ริษยาเขาในลาภสักการะความนับถือ บ่กึ๊ดประทุษร้ายเขา บ่อยากหื้อสมบัติเขาพินาศ เมื่อสิ้นชีพย่อมไปสวรรค์ เมื่อมาเกิดเป๋นมนุษย์ก็เป๋นผู้มีศักดิ์สูง คนบางคนตระหนี่ถี่เหนียวแน่น เหนียวแน่น บ่หื้อตานสงเคราะห์คนตี้ควรสงเคราะห์ เมื่อสิ้นชีพย่อมตกนรก เมื่อมาเกิดเป๋นมนุษย์ ย่อมเป๋นผู้ยากจน มีโภคะน้อย มีสมบัติน้อย คนบางคนเป๋นผู้มีใจ๋เสียสละ ชอบหื้อตานสงเคราะห์ เมื่อสิ้นชีพย่อมไปสวรรค์ เมื่อมาเกิดเป๋นมนุษย์ก็เป๋นผู้มั่งคั่งพรั่งพร้อมไปด้วยโภคะสมบัติ บางคนนะ ถือตั๋วจัดนะ กระด้าง บ่เคารพนับถือ บ่เคารพยำเกรง เมื่อสิ้นชีพย่อมตกนรก เมื่อมาเกิดเป๋นมนุษย์ก็เกิดในตระกูลต่ำ บุคคลบางคนบ่กระด้าง บ่ถือตั๋วจัด เคารพคนตี้ควรเคารพ เมื่อสิ้นชีพย่อมไปสวรรค์ เมื่อมาเกิดเป๋นมนุษย์ก็เกิดในตระกูลสูง คนบางคนบ่ชอบสอบถามความสงสัยของตนกับท่านผู้รู้ผู้ฉลาด บ่ไต่ถามอะหยังเป๋นกุศล อกุศลอะหยังควรประพฤติ อะหยังบ่ควรประพฤติ บ่มีโต้ษ อะหยังบ่มีโต้ษ เมื่อสิ้นชีพย่อมตกนรก เมื่อมาเกิดเป๋นมนุษย์ ย่อมเป๋นผู้โง่เขลา บุคคลบางคนมีนิสัยชอบสอบถามท่านผู้รู้ หมั่นเข้าหาท่านผู้รู้บัณฑิตนักปราชญ์ตังหลาย เมื่อสิ้นชีพย่อมไปสวรรค์ เมื่อมาเกิดเป๋นมนุษย์ก็เป๋นผู้ฉลาด รอบรู้มีปัญญานัก เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นเนื้อหาเป๋นสาระตี้นำมาเสนอ โยมป้อโยมแม่โยมปี้โยมป้าโยมอาวโยมอาตังหลาย ได้ฮับทราบได้ฮับฮู้ ได้นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป๋นจริง อันเรื่องของชีวิตนี่ญาติโยมเป๋นเรื่องละเอียดอ่อน ตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องทำความเข้าใจ๋หื้อถูกต้องถ่องแท้ จักบ่ได้มัวเมาประมาทเลินเล่อในสาระอรรถะตังหลาย เพราะนั้นถือว่าเฮาต้านตังหลายนั้นเป๋นมนุษย์ ได้เกิดมาเป๋นมนุษย์ มาพบพระพุทธศาสนา ได้กระทำบำเพ็ญต๋นตั๋วหื้อดี มีกุณมีก้า ทุกสิ่งทุกอย่างนั้นถือว่าทุกคนนั้นจ๋ำเป๋นจะต้องสร้างสรรค์พัฒนาชีวิตตี้จะต้องหื้อมันมีความสุข ญาติโยม ชีวิตตี้จะมีความสุขคือเป๋นชีวิตตี้เช่นใด ก็พยายามฟังกั๋นไปเรื่อยๆ ในค่ำคืนของวันอังคารเนาะ ญาติโยมสาธุชน ในค่ำคืนของวันอังคาร ต้านสามารถติดต๋ามฟังได้ ว่า ชีวิตเฮาเป๋นอย่างอี้กา อย่างต้านมหาว่ากานะ อย่างต้านมหาว่าก็ว่าแต๊กา บ่แต๊กาเนี่ย ก็พยายามไตร่ตรองพินิจพิเคราะห์ไปทีละบท ทีละบท เฮาจะได้เข้าใจ๋ อย่างน้อยๆ เฮาก็เป๋นคนตี้บ่เลินเล่อประมาทในก๋านตี้จะทำวิถีชีวิตเฮาหื้อดี เปิ้นจึงบอกว่าเรื่องชีวิตคิดไปคล้ายความฝัน ทุกคืนวันหมุนเวียนไปไม่หยุดนิ่ง ต้องค้นคว้าศึกษาหาความจริง จะพบสิ่งเที่ยงแท้เป็นแน่นอน สิ่งเที่ยงแท้ของชีวิตอนิจจัง ไม่จีรังดังที่พระองค์สอน เกิดเบื้องต้นผลสุดท้ายตายม้วยมอน อนุสรณ์เพ่งพินิจอนิจจัง เรื่องลาภยศสรรเสริญเจริญสุข เรื่องของทุกข์ เรื่องเศร้าโศกไม่สมหวัง ที่หมุนเวียนเปลี่ยนไปในให้ระวัง ไม่จีรังคล้ายความฝันเท่านั้นเอย อันเนี้ยญาติโยมสาธุชนเป๋นสาระ ตี้บัณฑิตนักปราชญ์เปิ้นก็รังสรรค์เลือกสรรเอาสิ่งเหล่าเนี้ยมาเป๋นข้อเตือนจิตสะกิดใจ๋ เรื่องของชีวิต เรื่องของก๋านดำเนินชีวิต บางสิ่งบางอย่างเฮาต้องมีหลักเก๋ณฑ์ เฮาต้องมีหลักก๋าน เฮาต้องมีหลักแหล่ง แล้วก็หลักธรรมตี้นำมาเป๋นข้อเตือนจิตสะกิดใจ๋เฮา บ่หื้อถลำผิดพลาดในก๋านดำเนินชีวิต ความจริงของโลกนั้นญาติโยม พุทธเจ้าตรัสไว้ในธรรมนิยามสูตรว่า ตถาคตจะเกิดขึ้นหรือไม่ก็ตาม ความไม่เที่ยง ความเป็นทุกข์ และความเป็นอนัตตา เป็นธรรมชาติธรรมดาที่มีอยู่แล้ว หาใช่เป็นสิ่งที่พระองค์ปรับปรุงตกแต่งขึ้นใหม่ไม่ พระองค์เป็นเพียงผู้ค้นพบเท่านั้น สิ่งต่างๆ ที่มีอยู่ในโลกใบนี้ แม้จะมีประเภทต่างๆ กัน คือเป็นต้นก็ เป็นต้นไม้ เป็นภูเขา เป็นแม่น้ำ เป็นลำคลอง เป็นต้งนา เป็นบ้านเฮือนมนุษย์และสัตว์ก็ต๋าม ต้นไม้จะแยกประเภทออกไปแถมมากมายหลายร้อยอย่าง มนุษย์และสัตว์ก็มีประเภทนับบ่ถ้วน ทุกสิ่งในโลกมีประเภทมากมายอย่างไรก็ต๋าม ย่อมมีลักษณะเหมือนกัน คือเปลี่ยนแปลงไป ไม่หยุดยั้งทนอยู่ตามสภาพเดิมไม่ได้ ไม่เป็นสิทธิของผู้ใด ไม่มีใครบังคับให้อยู่ในอำนาจได้ ทุกสิ่งในโลกนี้เป็นสิ่งที่มีอยู่เป็นชั่วคราวเท่านั้น ทั้งๆ ที่มีความจริงอยู่ ความจริงเป็นอยู่เช่นนี้ คนส่วนมากก็ปล่อยความจริงหื้อผ่านไป โดยบ่มีความหมาย นอกจากบ่ทำความหมายแล้ว กลับทำความฮู้สึกตรงกันข้าม คือมีความสำคัญผิด คิดว่าสิ่งนั้นสิ่งนี้เป็นของตนแต๊ๆ ตนมีอำนาจเหนือสิ่งนั้นๆ จักหันตั๋วอย่างเช่น คนมีอำนาจปกครองบ้านเมือง ขณะที่มีต๋ำแหน่งหน้าตี้ก็ดูประหนึ่งว่าทุกอย่างเป็นของเขาหมด เปิ้นฮ้องว่าแม่น้ำตังห้าเอาเข้าตั๋วเก่าหมด แต่ก็บ่ได้เป๋นไปได้ชั่วระยะนึ่งเต้านั้น ก็ต้องเปลี่ยนสภาพตกไปเป๋นของคนอื่น สมบัติผลัดกั๋นชม ถ้าทุกคนยอมรับความจริงดังตี้ได้กล่าว บ่เอาจริงเอาจังกับโลกจ๋นเกินไป โลกก็สงบสุขกว่าตี้จะอยู่อย่างแน่แท้ เปิ้นว่าเป๋นอยู่อย่างต่ำ มุ่งกระทำอย่างสูงเนี่ย อันนี้คือเป๋นจุดมุ่งหมายของมนุษย์เฮา ความจริงก๋านตี้ทุกสิ่งทุกอย่างในโลกเนี้ยเป๋นสมบัติก๋าง บ่เป๋นของคนผู้ใดใผผู้นึ่งโดยเฉพาะ นับว่าเป๋นธรรมชาติหื้อความเป๋นธรรมอย่างเหมาะสมแล้ว ถ้าสมมติว่าทุกคนตี้เกิดมาต่างก็มีสิทธิในสมบัติของตนตี้มีอยู่แต๊ๆ ต๋ายแล้วก็เอาไปตวยได้ ต้านผู้ฟังก็ลองกึ๊ดดูว่า หมู่เฮาตี้เกิดมาภายหลัง จะมีสมบัติอะหยังหื้อใจ๊ จะมีเงาะมีของอะหยังหื้อกิ๋น ตี้พวกเฮามีอยู่นี้กิ๋นอยู่นี้ก็เพราะว่าคนตี้ต๋ายไปก่อนตังนั้นน่ะ ทิ้งทุกสิ่งทุกอย่างไว้หื้อ จึงควรดีใจ๋และยอมรับความจริงข้อนี้ โลกนี้เป๋นอยู่ได้ด้วยก๋านเปลี่ยนแปลง ดูตั๋วอย่างง่ายๆ ตั๋วตนเฮาต้านตังหลายอะ ตี้เฮามีชีวิตอยู่ได้เพราะมีก๋านเปลี่ยนแปลงในร่างก๋ายของคนเฮาอยู่ตลอดเวลา สูดดมเอาลมหายใจ๋ใหม่เข้าไปแล้วถ่ายเอาอาหารเก่าออกมา ตลอดเถิงผมขนเล็บฟันหนังและอวัยวะส่วนอื่นๆ ล้วนแต่มีก๋านหมุนเวียนเปลี่ยนแปลงอยู่ตังนั้น แม้แต่วัตถุธาตุต่างๆ เช่น ต้นไม้ ภูเขา แผ่นดินก็เช่นกั๋น แต่เนื่องจากวัตถุบางอย่างเป๋นของใหญ่ ก๋านเปลี่ยนแปลงใจ๊ระยะก๋านยาวนาน เช่น ภูเขา แผ่นดิน ทำหื้อเฮามีความฮู้สึกเหมือนบ่มีก๋านเปลี่ยนแปลง แต่ความจริงแล้วทุกสิ่งทุกอย่างตกอยู่ในกฎของวัฏจักรธรรมดาทั้งสิ้น คือเกิดขึ้นตั้งอยู่ ปรวนแปรในท่ามกลาง และเสื่อมสลายในตี้สุด เฮาจะหันได้จากความเสื่อมความเจริญของบ้านเมือง บ้านเมืองบางอย่าง บางแห่งเป๋นบ้านเมืองร้าง ทิ้งซากปรักหักพังหื้อหันว่า เกยเป๋นบ้านเมืองตี้เจริญมาแล้ว เต้าตี้ยกตั๋วอย่างมานี้ เพื่อชี้หื้อหันว่า มนุษย์ สัตว์ และวัตถุทุกอย่างในโลกเป๋นอยู่ด้วยก๋านเปลี่ยนแปลง บ่มีสิ่งใดตี้จะเที่ยงแท้แน่นอนแม้แต่อย่างเดียว ความจริงข้อนี้เป๋นสิ่งตี้มีอยู่ประจ๋ำโลก เป๋นกฎความจริงตี้แน่นอน หากมีผู้ใดบัญญัติ บ่ได้มีผู้ใดบัญญัติแต่งตั้ง พระพุทธองค์เป๋นเพียงผู้ค้นพบและนำมาสั่งสอนเท่านั้น อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย คนเฮานั้นเป๋นผู้ตี้จะต้องยึดเหนี่ยวจิตใจ๋ไปเป๋นส่วนใหญ่ ว่าสิ่งต่างๆ เหล่าเนี้ย จาวโลกถือว่าความปอใจ๋เป๋นเครื่องหมายของความสุข ความบ่ปอใจ๋เป๋นเครื่องหมายของความตุ๊กข์ ซึ่งผิดต่อหลักธรรมในพุทธศาสนา หลักธรรมในตางศาสนาถือว่าทั้งอารมณ์ฮัก อารมณ์จัง ต่างกั๋นก็เป๋นความบ่ปอดีตังของจิต คือทำหื้อจิตเปลี่ยนแปลงบ่ตั้งอยู่ต๋ามสภาพปกติ มีอาก๋านหวั่นไหว ขึ้นๆ ลงๆ จักฮ้องอาก๋านของจิตเช่นนี้ว่าเป๋นความสุขบ่ได้ จิตตี้เป๋นสุข เป๋นจิตตี้สงบ บ่มีอารมณ์ใดๆ เข้ามาก่อกวนหื้อวุ่นวาย เหมือนกับน้ำตี้ใสสะอาดตั้งอยู่ในสภาพตี้สงบ บ่มีคลื่นลมเข้ามาก่อกวนหื้อหวั่นไหวได้ เพราะความเข้าใจ๋ว่าสิ่งตี้ชอบใจ๋เป๋นความสุข สิ่งตี้บ่ชอบใจ๋เป๋นความตุ๊กข์ คนส่วนมากจึงพยายามแสวงหาสิ่งตี้ชอบใจ๋ เมื่อได้มาแล้วก็หวงแหนเก็บเข้าไว้ ขณะเดียวกั๋นก็พยายามเกลียดจังกับสิ่งตี้บ่ชอบใจ๋ เมื่อบ่สนใจ๋ก็เกิดความเคียดแค้น ความหวงแหนสิ่งตี้ชอบในก็ และความเคียดแค้น เกลียดชังก็สิ่งตี้บ่ชอบใจ๋นี้แล เรียกว่าเก็บอารมณ์ เมื่อสั่งสมไว้นัก ถ้าสมใจ๋ก็ฮับ ถ้าบ่สมใจ๋ก็จัง จะระเบิดออกมาเป๋นความอาฆาตมาดร้าย ทะเลาะวิวาท ทำลายล้างผลาญซึ่งกั๋นและกั๋น เมื่อทำลายคนอื่นบ่ได้ก็หันมาทำลายตนเอง กิ๋นยาฆ่าต๋ายพ่อง กระโดดน้ำต๋ายพ่อง ยิงตั๋วต๋ายพ่อง เก็บอารมณ์บ่ได้ พุทธเจ้าตรัสสอนว่าสิ่งตี้เกิดขึ้นมันก็ดับไปแล้ว ตี้เข้าใจ๋ว่ายังอยู่ เพราะเฮาเก็บไว้ต่างหาก อย่าเก็บอารมณ์ไว้เลย หนักใจ๋บ่ดายบ่ดาย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เมืองมีหลักเมือง ใจ๋บ้านมีหลักใจ๋ แล้วก็หลักก๋าน หลักใจ๋ก็คือใจ๋เป๋นตี้ตั้ง ใจ๋เป๋นประธาน มีใจ๋เป๋นเบื้องต้น มีบาลีรับรองเอาไว้หื้อญาติโยมสาธุชนได้เป๋นยืนยันเป๋นหลักฐานว่า มโนปุพพังคมาธัมมา มโนเศรษฐา มโนมยา มนสา เจ ปัตถุตเถนะ ภาสติวา กโรติวา ตะโต นัง ทุกขมะเนวติ จักกังวะ วะหะโต ปะทัง ขุททกนิกายธรรมบท แปลเป๋นภาษาไทยได้ว่า ธรรมทั้งหลายมีใจเป็นหัวหน้า เพราะเหตุว่าใจเลิศประเสริฐสาร กิจทั้งปวงสำเร็จได้ดั่งดวงมาร ล้วนสั่งการออกจากใจให้ทำตาม หากบุคคลมีใจใฝ่แต่ชั่ว ย่อมพูดชั่วทำชั่วไม่เกรงขาม ทุกข์ย่อมติดตามตัวทุกชั่วยาม ดุจล้อตามรอยวัว รอยเท้าวัว ตัวลากเกวียน บทตี้สองเปิ้นบอกว่า มโนปุพพังคมาธัมมา มโนเศรษฐา มโนมยา มนสา เจ ปะสันเนนะ ภาสติวา กโรติวา ตะโต นัง ทุกขมะเนวติ ฉายาวะ อนุปายินี ขุททกนิกายธรรมบท กล่าวว่า ธรรมทั้งหลายมีใจเป็นหัวหน้า ประเสริฐกว่าดวงหทัยหาใดเหมือน กิจทั้งหลายสำเร็จได้ไม่แช่เชือน เพราะใจเตือนให้ทำเป็นสำคัญ หากผู้ใดผ่องผุดหยุดทำชั่ว ไม่ทำตัวพูดคิดผิดมหันต์ สุขย่อมตามเกิดมีทุกวี่วัน ดุจเงานั้นติดตามตัวทุกชั่วยาม อันเนี้ยศรัทธาสาธุชนท่านผู้ฟังทั้งหลาย น้ำธรรมคำสอนตี้เป๋นคำกลอน เอามาสอนจิต เอามาสอนใจ๋ เอามาแนะหื้อทำ เอามานำหื้อคิด เอามาคิดพิจารณาหื้อนำไปไตร่ตรองถ่องแท้ เฮาต้านตังหลายนั้นเป๋นพุทธะ คือผู้รู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน หลักในตี้นี้คือหลักใจ๋ หลักหมายถึงสิ่งตี้ปักไว้เป๋นเครื่องยึดเหนี่ยว เช่น สะพานตี้แคบ จะต้องมีหลักปักไว้ทำราวหื้อยึดเหนี่ยว เดินข้ามไปได้สะดวก เขตแดนของบ้านเมืองก็จะต้องมีหลัก หลักหมุดปักตี้ดิน ปักไว้เพื่อฮู้รู้ว่าพรมแดนว่าใผมีสิทธิครอบครองได้แค่ไหน ถนนก็มีหลักกิโล บอกระยะทางเป๋นระยะระยะว่า จากละปูนไปเจียงใหม่กี่กิโล จากเจียงใหม่ไปเมืองฝางกี่กิโล จากเมืองฝางไปแม่อายกี่กิโล จากเมืองฝางไปเมืองอายกี่กิโล จากแม่อายไปเวียงป่าเป้าไปแยกแม่สวย จากแยกแม่สวยไปเจียงฮายกี่กิโล จากเจียงฮายไปพะเยากี่กิโล เนี่ย ผ่านไปเป๋นช็อต เป๋นช็อต จากพะเยาไปลำปางวังเหนือกี่กิโล ล่า มันล่าไปเถิงตั๋วเมืองลำปางเนี่ยกี่กิโล จากลำปางมาละปูนกี่กิโล มันวนเวียนปูนหมุนเวียนกั๋นไปอยู่เยียะ เพราะฉะนั้นต้องมีหลักปักไว้ เขตแดนของบ้านเมืองจะต้องมีหลักปักไว้เพื่อหื้อฮู้พรมแดนว่าใครมีสิทธิครอบครองได้แค่ไหน ถนนก็มีหลักกิโลเมตรบอกระยะทางใก้ไก๋ ว่าใก้เต้าใด ใก้เต้าใด ไก๋เต้าใด ภายใน ได้ใก้เพียงใด ก๋านเฮียนก็จะต้องมีหลักสูตรก๋ำหนดไว้หื้อฮู้ว่า ชั้นประถม ชั้นประถม ชั้นมัธยม 1 เถิง 6 ชั้นประถม ประถม 1 เถิงประถม 6 เป๋นมัธ ประถมต้นเถิงประถมปลาย มัธยมต้น ม.1 เถิง ม.3 มัธยมปลาย ม.4 เถิง ม.6 เนี่ย เรื่องหลักยังมีความจ๋ำเป๋นตี้จะต้องนำไปใจ๊ประกอบกับสิ่งอื่นๆ มากมาย ผู้ฮู้ผู้ฉลาดตังหลายจะทำอะหยังย่อมบ่ทิ้งหลัก จะต้องมีหลักเป๋นตี้ยึดเหนี่ยว หลักเก๋ณฑ์ หลักก๋าน หลักแหล่ง หลักธรรม และตี้สำคัญคือหลักใจ๋ เมืองเจียงฮายมีหลักใจ๋คือ เปิ้นฮ้องว่าสะดือเมือง เมืองเจียงใหม่ก็มีตี้วัดสะดือเมืองเจียงใหม่ เมืองละปูนก็มีวัดพระธาตุหริภุญชัยคณะสะดือเมือง ใจ๋ก๋างเมืองละปูน ละเจียง อะหยัง ป่าซางก็มีหลักป่าซาง วัดป่าซางอินทขิล เสาอินทขิลอยู่ บ้านโฮ่ง โหล่งลี้ บ้านทา บ้านธิ เวียงหนองล่อง จอมตองนะ ก็เป๋นสถานตี้ญาติโยมสาธุชนจ๋ำเป๋นจะต้องอันมีหลักนะ มีหลักไว้ยึด เจ้าบ้านผ่านเมืองสมัยโบราณทำก๋านสร้างบ้านแป๋งเมือง ก็สร้างเสาหลักเมืองไว้ตรงใจ๋ก๋างเมือง ความมุ่งหมายก็เพื่อเป๋นหลักชัย หื้อความร่มเย็นเป๋นสุข แก่ไพร่ฟ้าข้าแผ่นดิน หรือจะตีความหมาย เป๋นกำสอนว่าทำอะหยังหื้อมีหลักก็ได้ คนตี้ทำอะหยังละหลวม สะดวกนักมักง่าย สบายนักมักเกยตั๋ว เอาง่าย ชาวพุทธน่ะก็อยู่ง่ายกิ๋นง่าย แต่ไม่มักง่ายนะ คนตี้มีเอามักง่ายเนี่ยชอบง่ายๆ นะ ความละเอียดรอบคอบ ท่านเรียกว่าคนหลักลอย หรือคนบ่มีหลัก มักจะพลาดพลั้งเสียหาย ทำหื้อเกิดความลำบากใจ๋ในภายหลัง หลักตี้ยกมากล่าวเนี่ยญาติโยม เป๋นหลักภายนอก ยังมีหลักภายในแถมหลักนึ่งคือหลักใจ๋ มโน ใจ๋เนี่ยนะ มโนปุพพังคมา มโนเศรษฐา มโนมยา นี่นะ ใจ๋ของเฮาเนี่ยต้องมีหลัก ถ้าบ่อั้นแล้วใจ๋จะหาขอบเขตบ่ได้ ฮักคนใดก็มีขอบเขต จังคนใดก็มีขอบเขต ชอบคนใดก็มีขอบเขต ถ้าบ่มีขอบเขตแล้วญาติโยม ยากตี้จะไปตางหน้า ธรรมชาติของใจ๋ท่านกล่าวว่าเป๋นธรรมชาติตี้กวัดแกว่งดิ้นรน เซาะหาหั้นหานี่เนาะ ถ้าจะเปรียบเทียบกับคนกับละอ่อนตี้ไร้เดียงสา มีกิริยาซุกซน บ่อาจจะอยู่ในอิริยาบถนึ่งได้เมินๆ ถ้าจะเปรียบกับสัตว์ก็เหมือนกับลิง ธรรมชาติของลิงวิ่งวุ่นอยู่บ่สุข เห่า เขย่าล่มๆ อย่างวัดอาตมาภาพก็มีลิงตั๋วนึ่ง จื้อว่าแจ๋วแหวว ญาติโยม เอามันดึงบ้อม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 หันเฮามานะ เพราะว่าเกยม้ามข้าวม้ามกล้วยม้ามขนมหยังหื้อมันนะ ม้ามข้าวหื้ออย่างละอ่อนอย่างลูกน้อยนี่แหละ อย่างเฮาป้อนข้าวน้องป้อนข้าวลูกเนี่ย ป้อนข้าวมัน มันก็กิ๋น กิ๋นแล้วมันก็จ๋ำได้เนาะ มาเถิงเอามือไปยื่นหื้อมัน เถิงมานั่งมือเนี่ย หมาก็เหมือนกั๋น สุมาเต๊อะ หมาหรือสุนัข เปิ้นเอาหมาอันพิบูลมาหื้อสองตั๋ว แต่เจ๊าก็มีญาติโยมในหมู่บ้านสามหมู่บ้านนี่แหละมาแอ่ววัด ปั่นรถถีบมา พอจดสัตตาหันหมาก็โปดโทธัมโมสังโฆ โอ้ ท่านมหา เลี้ยงหมาโศกหื้อนี่เหรอ เออ ก็เยียะใดมันเนาะ หมา เฮาหันมัน มันเห่าก็คือสัญชาตญาณของหมา อันเรื่องหมานี่นะญาติโยมเหย เปิ้นบ่หื้อเลี้ยงหมาเห่าใบตองแห้ง หมาแว้งกัด แล้วก็หมาคาบไปแดกนี่นะญาติโยม สุมาเต๊อะนะ หมาแว้งกัด หมาเห่าใบตองแห้ง หมาคาบไปแดก เพราะอะหยัง มันใช้ไม่ได้ คนก็เหมือนกั๋นนะ จัดเน็ตอะ ญาติโยม ยังบ่ตันนั่งฟั่งเหยียดแข้งแล้วเอาละ เฮาหันว่า โอ้ โยมนี่เนาะ มาเอาหยังนี่เนาะ โอ้ เลี้ยงหมาโศก วันหน้าไปมีใผมาวัด ก็มันบ่ใจ้โจ๊ะโละ มันจะขบคอ พวกเฮาก็ว่าเอี้ยกะ อาตมาภาพก็เลยใส่ไปเลยเนาะ มันเป๋นคนมัดสวนนะ อาตมาภาพตี๋มัดตรงหรอก มันตึงเอาปั้งเดียวมันตึงตากหงายไปน่ะ ญาติโยมเหย เพราะฉะนั้นสิ่งเหล่าเนี้ย เฮาจะไปนับได้นับว่าขอบเขตเนาะ ไม่ใช่เรื่องของตัวไปควักขี้หูถามหานี่ ไม่ใช่เรื่องของตั๋วสักหน่อย โอ้ ท่านมหาเอาหมาไหนมา ใผเอาหื้อนะ ผ่อเป๋นดีน่าฮักน่าจังอี้กะ ว่าหื้อมันงามกะ มันบ่ใจ้ขอบเขต มันไปคันตี้บ่ใจ้เปิ้นบ่หื้อเก๋า ไปเก๋าตี้มันบ่ฮู้จักคันมันน่ะ ญาติโยมเหย มันเป๋นจาเอี้ยนะ ก็เลยเป๋นตี้น่าเบื่อหน่าย คนมันไปว่ายุ่งนะ คนบ่ฮู้เรื่อง คนใค่ คนบ่ฮู้ บ่ฮู้แล้วดันไปชี้นี่นะ ไม่รู้ไม่ดันไปชี้ รู้แล้วไม่ชี้นะ ไม่ชี้ ไม่ชี้ ไม่รู้ไม่ชี้ยังจะดีนะ ว่า โอ้ ไว้แล้ว ไว้แล้ว กะเดี่ยวปวดโธ่ เฮาก็นึกกึ๊ดว่ากะเดี่ยวนะ เขาหมู่สองสามคนนี่มันมาหันนะ เดี๋ยวพดเข้าบ้านนะ โอ้ แม่แลงนี่เหมือนถูก ถ้าซื้อลอตเตอรี่แล้วรางวัลตี้นึ่งปุ้นเนาะ หลายต่อเลยญาติโยม มันตึงเหมือนกับต๋าหันเลยนะ โทรศัพท์มาละ ตุ๊ปี้ เดี๋ยวนี้เขาว่าซื้อหมามากะ เอาหมาโศกมาเลี้ยงกะ ถ้าอู้เรื่องนี้บ่ต้องอู้ บ่มีเวลา เอาหญ้าหื้อควายก่อเน่อ เฮาก็ตึงว่าอย่างนั้นนะ เอาน้ำหื้องัว เอาหญ้าหื้อควายก่อเน่อ อี้นี่ ก็เลยเป๋นจะเนี้ย อันเนี้ยญาติโยมสาธุชนตังหลาย คนเฮามันอวดนะ มันไปส่อเสื่อใส่เกือก เสือกบ่เข้าตี้นะญาติโยม มันเป๋นลักษณะนี้แหละ เพราะฉะนั้นบ่ใจ้เรื่องของตั๋วไปควักขี้หูถามหา เปิ้นจะเยียะจะใดผ่อเหตุก๋ารณ์กะ ไปผลีผามเข้าไปหาอะ สามขุมเข้าไปหา มันบ่ใจ้เรื่องนะ ปัจจุบันวันนี้มันจะเป๋นอย่างเงี้ย ไปเสือกหาเรื่องหาราว เอาแกว่งเท้าหาเสี้ยนนะ จะเป๋นลักษณะเนี้ย อาตมาเองก็เข้าใจ๋อยู่บางเรื่องบางประก๋าน ทำไปต๋ามหน้าตี้ จึงว่าแล้วจะเป๋นเจ้าอาวาสใหม่ว่า หนึ่ง ทำแล้วไม่เดือดร้อนตนเอง สอง ทำแล้วไม่เดือดร้อนศรัทธาเจ้าบ้าน สาม ไม่เดือดร้อนเคหสถาน วัดวาอารามตี้ตนเองอาศัยตี้ซุกหัวนอนเนาะ อาศัยตี้พักผ่อนจำวัด อันนี้ทำตลอด ทำอย่างไม่ท้อแท้ ทำอย่างไม่ท้อถอย ทำความดีไปเรื่อยๆ มันจึงเหมือนเฮาปิดทองหลังพระ วันนี้บ่มีคุณค่า เตวดาสัมภเวสี ผีต๋ายเก่าเน่าเมินก็ตึงฮู้ตึงหันญาติโยม เพราะฉะนั้นต้องมีหลัก พระเณรก็ต้องมีก๋านไหว้พระสวดมนต์ ไหว้พระสวดมนต์ก็เดี๋ยวก็จะอู้เป๋นช่วงเนาะ เดี๋ยวก็จะอู้เป๋นช่วง ญาติโยมสาธุชนได้ยินได้ฟัง วันเดี๋ยวนี้ก็ 2 ทุ่ม 35 ก็เดี๋ยวจะอู้เรื่องหลักใจ๋เหียก่อน เสร็จจากนั้น 3 ทุ่มก็จะอู้ 3 ทุ่มเถิง 3 ทุ่มเกิ่งก็จะอู้เรื่องก๋านไหว้พระสวดมนต์ เพราะญาติโยมเปิ้นขอ กำแนะนำหื้ออู้ออกอากาศ บางท่านก็ไหว้พระบ่จ้าง ไหว้พระแบบตอดแห ไหว้พระแบบ เปิ้นฮ้องหยัง สาวน้อย สาวน้อยปะแป้งเนาะ อย่างเปิ้นไหว้นักมวยนะญาติโยม แอะ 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 นะ มันตึงฟ้อนแอะ ฟ้อนแอ่นนะนักมวยนะ ก็เดี๋ยวจะอู้เนาะ อันนี้จะอู้เรื่องหลักใจ๋เหียก่อน ธรรมชาติของใจ๋ท่านกล่าวว่าเป๋นธรรมชาติตี้กวัดแกว่งเซาะหาสิ่งตี้ดี คนดีชอบเซาะหาตี้ดี คนบ่ดีชอบเซาะหาสิ่งตี้มันบ่ดี บัณฑิตชอบหาสิ่งดี คนพาลชอบหาสิ่งตี้มันบ่ดี ถ้าจะเปรียบกับคนก็เหมือนกับละอ่อนตี้ไร้เดียงสา กิริยาซุกซนบ่อาจจะอยู่ในอิริยาบถนึ่งได้เมินๆ ถ้าจะเปรียบกับสัตว์ก็เหมือนกับลิง ธรรมชาติของลิงวิ่งวุ่น ใจ๋ของคนเฮาก็เหมือนกั๋น ป้อออกศรัทธาญาติโยม สาธุชนคนดี ผู้มีจิตอันเป๋นกุศลตังหลาย โดยบ่กึ๊ดบ่คำนึงอะหยัง ย่อมเป๋นไปได้ยาก จะต้องมีอารมณ์หื้อนึกกึ๊ดอยู่ตลอดเวลา ถ้าใจ๋บ่มีหลักก็ตกไปอยู่ใต้อำนาจของอารมณ์ฝ่ายต่ำ ทำหื้อเกิดความตุ๊กข์เดือดร้อนในภายหลัง เพราะฉะนั้นใจ๋จึงต้องมีหลัก อะหยังเป๋นหลักของใจ๋ล่ะ ก็คือธรรมะ หลักใจ๋ก็คือธรรมะ ญาติโยมป้อออกศรัทธาท่านสาธุชน คุรุอุปัฏฐากสันนิบาตตานเข้าตังหลาย คนตี้ทำอะหยังปล่อยหื้อใจ๋ตกอยู่ใต้อำนาจของกิเลส เช่น เวลาจะทำงานก็มักจะอ้างว่าฮ้อนนัก หนาวนัก ฝนตก พื้นแจ๊ะแจ๊ะแมะแมะ บ่ทำงานเตื้อ บ่ม่วน เนี่ย เปียะใดก็ไหม้เสียนะ เปิ้นว่านะ จื้อว่าตกอยู่ในอาก๋านของกิเลส คือความขี้คร้าน ก๋านตี้จะเอาชนะกิเลสตั๋วนี้ได้ ต้องอาศัยหลักใจ๋คือความเพียร หรือวิริเยนะ คือความเพียร ความเพียรมีลักษณะตรงกั๋นข้ามกับความขี้คร้าน บ่ยอมท้อถอยเบื่อหน่าย หนักก็เอา เบาก็สู้ บ่หันแก่ฮ้อนแก่หนาว คนตี้ทำอะหยังขาดความรอบคอบ มีความประมาทชะล่าใจ๋เป๋นเจ้าเรือน จื้อว่าตกอยู่ในอำนาจของกิเลส คือความประมาทมัวเมา จะเอาชนะกิเลสประเภทนี้ได้ ก็ต้องอาศัยหลักใจ๋คือสติ ความเพียรแล้วก็สติ แปลว่าความระลึกได้ ความรอบคอบ ความสำรวมระวัง ธรรมะอื่นๆ ตี้เป๋นกำสอนของพระพุทธเจ้าแต่ละข้อ ล้วนแล้วแต่เป๋นหลักใจ๋ทั้งนั้น เพราะใจ๋มีธรรมะย่อมเป๋นใจ๋ตี้มีเหตุมีผล มีความรอบคอบ อดทน คอยสำรวมระวังอยู่เสมอ บ่ยอมหื้อตกอยู่ใต้อำนาจของอารมณ์ตี้ฝ่ายต่ำ ดังนั้นธรรมะจึงเป๋นหลักใจ๋ เมื่อมีใจ๋เป๋นหลักแล้ว ย่อมป๊นตุ๊กข์โต้ษโดยประการะทั้งปวง อันนี้ถือว่าญาติโยมสาธุชนตังหลาย เป๋นชีวิตตี้ต้องมีหลัก ชีวิตตี้มีความสุข บทตี้นึ่งก็คือจะทำอะหยังดี ชีวิตจึงจะมีความสุข หลักตี้นึ่ง หรือจะประกอบอาชีพอย่างใดจึงจะทำหื้อชีวิตมีความสุข ข้อนี้ตอบว่าเอาเป๋นแน่นอนบ่ได้ คือจะตอบว่าตำรวจสบายกว่าทหาร ข้าราชการดีกว่าป้อก๊า ขนาดข้าราชการยังว่าหื้อข้าราชการเอาอำนาจมาข่มเหงเต๋งเต็ก ตี้ตำรวจตังภาคใต้ปู้นน่ะ ตังภูเก็ตปู้นน่ะ ผ่าข่าวออกโลกโซเชียล ญาติโยมไปตรวจราชการ เจ้าหน้าตี้เปิ้นก็ต้อนฮับต๋ามสถานภาพ พระตำรวจเนาะ ตำรวจนครบาล ตำรวจภูธรเนาะ ก็ทำไปต๋ามนั้น เปิ้นก็ทำไปว่าไปต๋ามนั้น ขึ้นเสียงก็บ่ได้ เอาอำนาจ สส มาแบบข่มเหงเต๋งเต็ก ในตี้สุดก็จะจบกั๋นยังใดบ่ฮู้ ขอที ขอโต้ษขอโพยกั๋นก้าเนี่ย จาวนาเปรียบว่าก๋านเป๋นครูเอาแน่นอนบ่ได้ แม้ว่าก๋านจะเป๋นพระสบายกว่าจาวบ้านก็ยังว่าบ่ได้ ย้ำมาลองผ่อแล สบายอย่างตุ๊ กิ๋นข้าวแล้วก็สบาย เงินก็ได้ ใซ้ก็เต๋ม ข้าวของกิ๋นลำๆ เต้านั้นน่ะ เห็ดถอบออกใหม่ 2-3 วันนี่ก็เอาไปถวายตุ๊ เนี่ย ข้าวใหม่ก็ไปถวายตุ๊ ถวายพระเนี่ย เดือนจีปี๋ใหม่ก็ถวายตุ๊ ถวายพระนี่ อันนี้ถือว่าแล้วแต่เฮาจะมีมุมมองเนาะ จะเป๋นสบายกว่าบ้าน ญาติโยมก็มาบวชผ่อเนาะ หรือจะเปรียบเถิงตี้อยู่อาศัย จะกล่าวว่าอยู่ในเมืองดีกว่าบ้านนอก หรืออยู่บ้านนอกดีกว่าอยู่ในเมืองก็แล้วแต่ ถ้าเป๋นเช่นนั้นจะอยู่ตี้ไหน จะทำอะหยัง ชีวิตจึงจะมีความสุข ท่านผู้รู้กล่าวว่าชีวิตทุกชีวิตมีสิทธิ์ตี้จะได้รับความสุขได้เท่าเทียมกั๋น ถ้าก๋านงานอาชีพอยู่ไหน อาจจะใจ๊เรื่องวัดความสุข ความตุ๊กข์ของคนบ่ได้ ก๋านมีอุบายวิธีปรับปรุงชีวิตหื้อเหมาะสมกับก๋านกับงาน และสถานตี้ต่างหากตี้จะทำหื้อชีวิตมีความสุข นักจิตวิทยาได้หื้อความหันว่า ร่างก๋ายและจิตใจ๋มีเหตุผลกระทบกระเทือนเถิงกั๋น คนตี้ร่างก๋ายอ่อนแอ มีโรคภัยเบียดเบียนอยู่เสมอ เมินไปเมินไป เขาก็ย่อมทำหื้อจิตใจ๋เบื่อหน่าย ท้อถอยไปตวย ในทำนองเดียวกั๋น ความกระวนกระวายใจ๋ ความร้อนใจ๋ และความตึงเครียดทางอารมณ์ ย่อมก่อหื้อเกิดผลกระทบกระเทือนต่อร่างก๋าย ทำหื้อกิ๋นบ่ได้นอนบ่หลับ ร่างก๋ายก็ทรุดโทรม ซูบผอมไปได้เช่นกั๋น ต๋ามเหตุผลของนักจิตวิทยาตี้กล่าวมาแสดงหื้อหันว่า โรคมีตึงโรคตางก๋ายและตางใจ๋ โรคตางก๋ายมีตางตี้จะรักษาได้ง่ายกว่าโรคตางใจ๋ โรคตางใจ๋เป๋นเข้าแล้วน่ากลัว สามารถจะฆ่าคนหื้อต๋ายไปเตื้อน้อยเตื้อน้อยอย่างจ๊าๆ และอย่างเลือดเย็น เพื่อป้องกั๋นโรคตางใจ๋ และเพื่อหื้อชีวิตอยู่ด้วยความผาสุก นักจิตวิทยาแนะแนวตางปฏิบัติไว้คือ นึ่ง พยายามทำงานอย่าหื้อเวลาว่างนัก คนตี้มีชีวิตอยู่อย่างขี้คร้าน มีโอกาสเป๋นโรคง่ายกว่าผู้ซึ่งทำงานอยู่เสมอ หัดทำใจ๋หื้อชอบคนอื่น หื้ออภัยผู้อื่นเสมอ พยายามกึ๊ดว่าบ่มีใผในโลกตี้เป๋นผู้สมบูรณ์ในทุกอย่าง แม้ตั๋วเฮาเองยังบกพร่อง สาม หัดปอใจ๋ในสิ่งตี้หลีกเลี่ยงบ่ได้ ยอมฮับมันว่าในฐานะตี้หลีกเลี่ยงบ่ได้แต๊ๆ สี่ ลองหัดถือเอาประโยชน์จากสิ่งตี้เฮาเข้าใจ๋ว่าเป๋นโชคร้ายนั้นดูพ่อง เป๋นก๋านเปลี่ยนขยะมูลฝอยหื้อเป๋นปุ๋ยตี้มีวิตามิน ห้า ถ้าเป๋นปัญหาตี้ยากลำบากสุดแก้ไขแต๊ๆ ก็ต้องเผชิญอย่างกล้าหาญชาญฉลาด เมื่อเฮาพยายามทำดีแล้วทุกอย่างมันเละ ก็ยังล้มเหลวแถม ก็บ่ต้องเสียใจ๋อะหยัง บางเตื้อความล้มเหลวในเรื่องเล็กน้อย อาจจะเป๋นช่องตางหื้อก้าวไปสู่ความสำเร็จอันยิ่งใหญ่ในภายหน้าก็ได้สำหรับบางคน ทั้งห้าข้อนี้ญาติโยม นึ่ง พยายามทำอย่าหื้อมีเวลาว่าง สอง ทำใจ๋หื้อชอบคนอื่น หื้ออภัยคนอื่น สาม หัดปอใจ๋ในสิ่งตี้หลีกเลี่ยงบ่ได้ ยอมรับมันหื้อในฐานะตี้หลีกเลี่ยงบ่ได้แต๊ๆ สี่ ลองหัดเอาประโยชน์จากสิ่งตี้เฮาเข้าใจ๋ว่ามันเป๋นโจคฮ้าย ดูพ่องมาเปลี่ยนมาเป๋นขยะมูลฝอย เป๋นปุ๋ย ห้า ถ้าปัญหาตี้ยากลำบากสุดแก้ไขแต๊ๆ ก็ลองเผชิญอย่างกล้าหาญ เฮาก็จะพยายามทำดีแล้วทุกอย่างก็ล้มเหลวแถม ก็บ่ต้องเสียใจ๋อะหยัง ทั้งห้าข้อนี้เป๋นทัศนคติของนักจิตวิทยา ท่านจะได้ฟังคำอธิบายข้อคิดประจ๋ำ ตังหมดตังมวลต๋ามลำดับไปดังต่อไปนี้ ชีวิตมีความสุขบทตี้สอง ได้บอกไว้แล้วว่าจะได้นำเอาอุบายวิธีตี้จะหื้อปฏิบัติต๋ามชีวิตอยู่ด้วยความเป๋นสุข มาอธิบายเป๋นข้อคิดประจ๋ำตั๋วประจ๋ำจะต๋าชีวิตโดยลำดับ สำหรับวันนี้ขอเป๋น สำหรับข้อสองนี้เป๋นหลักปฏิบัติข้อตี้สอง ซึ่งหมายความว่าพยายามทำงาน อย่าหื้อมีเวลาว่าง มีชีวิตอยู่อย่างขี้คร้าน มีโอกาสเป๋นโรคได้ง่ายกว่าผู้ซึ่งทำงานอยู่เสมอ ความเป๋นอยู่ของคนเฮาเนื่องด้วยเวลา เวลานาทีตี้ผ่านไป ได้ปาเอาชีวิตของเฮาได้ล่วงเลยไปตวย ชีวิตและเวลาตี้ผ่านไป จะมีสิ่งตี้เป๋นสาระประโยชน์เหลืออยู่นักน้อยเพียงใด ขึ้นอยู่กับก๋านใจ๊ชีวิตและเวลาหื้อเป๋นประโยชน์ จะทำอย่างใดชีวิตและเวลาจึงจะเป๋นประโยชน์ สาระของประโยชน์ของชีวิตอยู่ตี้งาน ต้องใจ๊ชีวิตและเวลาหื้อผ่านไปด้วยก๋านทำงาน เมื่อเฮาพิจารณาดูร่างก๋ายของเฮาจะหันว่าก๋านตี้ธรรมชาติร่างก๋ายของ ประกอบด้วยศีรษะ คือประกอบด้วยหัว หู มือ เท้า ปาก และอวัยวะอื่นๆ จะหันได้ว่าธรรมชาติมีไว้เพื่อทำงาน หากบ่ใจ๊อวัยวะหื้อทำงาน ร่างก๋ายก็บ่ต่างอะหยังกับตุ๊กตาตี้เขาตั้งโชว์ไว้ในตู้ ประโยชน์ของก๋านทำงานคือทำหื้อเวลามีก้า บ่ป่อยเวลาหื้อผ่านไปโดยเปล่าประโยชน์ เงินทองทรัพย์สินตี้เสียไปยังมีโอกาสตี้จะแสวงหาคืนมาได้ แต่เวลาตี้เสียไปบ่มีโอกาสตี้จะฮ้องคืนหรือซื้อขายหื้อปิ๊กมาได้ คนตี้ฉลาดจึงบ่ยอมป่อยหื้อเวลาว่างเปล่า หรืออยู่เฉยๆ โดยตี้บ่ทำอะหยัง กำว่างานบ่ได้หมายเพียงงานในต๋ำแหน่งหน้าตี้อย่างเดียว แต่หมายถึงงานทุกอย่างตี้ทำลงไปแล้วได้ประโยชน์ เช่น กวาดบ้าน ถูเฮือน ปลูกต้นไม้ หดน้ำต้นไม้ ใส่น้ำบ่าลำไยนะ หดน้ำดอกไม้เนี่ย ทำก๋ายบริหาร อ่านหนังสือ เขียนจดหมาย บ่าเดี่ยวมันมาใหม่เนาะ เล่นไลน์ เล่นเฟซเนี่ย บ่าก๋านเบาก๋านเบางาน เล่นเฟซวันค่ำ เล่นไลน์วันค่ำก็มี บางทีบางครั้งก้มเหงย ก้มเหงยหั้นเนาะ งมโกะโงะ บ่ฮือก็บ่ว่า มันตั๊กมันตายใผอะ ใผไปใผมารถพอจะจน ตกหลุมขยะ ตกหลุมตกโม่งก็มีนะ รถจน รถปัด รถเฉี่ยว รถย่ำตี๋นก็มีนะญาติโยม เพราะหยัง เพราะบ่ฮู้กาละเวลา ว่าทำงาน ว่าก๋านงานได้ทั้งนั้น ก๋านตี้ว่างงานหรือคนตี้บ่มีงานทำ ก็มีหื้อเฮาฮู้เฮาหันเนาะ เนื่องจากเหตุประก๋านคือเป๋นคนเลือกงาน ตี้บ่มีทางงานทำนั่นนะ นึ่ง เป๋นคนเลือกงาน สอง เป๋นคนขี้คร้าน คนตี้เลือกงานก็คือคนตี้หันงานบ่เป๋นงานผ่อเป๋นงานน้อยๆ นิดๆ มัวแต่คอยว่าหยังจะได้เมิน คอยว่าเมื่อใดจะได้งาน บ่อั้นแล้วก็ถือว่า บ่หนำซ้ำบางคนยังเลือกงานตี้ตนชอบ ถ้าได้งานตี้บ่ชอบใจ๋ก็บ่ยอมทำ เกยก๋ายเป๋นป้อพวงมาลัยลอยไปลอยมา เยียะ ก็บ่ยอมทำ ลอยไปลอยมา สำหรับบางคนบ่ใจ้คนเลือกงาน แต่เป๋นเพราะสันดานขี้คร้านนะ ค คือเป๋นคนหนักบ่เอาเบาบ่สู้ เถิงเวลาทำงานก็มักจะอ้างว่าหนาวนัก เนาะ ฮ้อนนัก ยังเข้า ฮ้อนนักหนาวนักยังเจ๊าอยู่นะ บ่ใจ้เช้านะ ยังเจ๊าอยู่ และเมื่อผัดวันเวลาไปแถม ท่านพยากรณ์ชะตาคนตี้ขี้คร้านเอาไว้ว่า คนขี้คร้านนานไปจะไร้ทรัพย์ ถ้าอาภัพยากไร้ ถ้าคนเกียจคร้านนานไปจะไร้ทรัพย์ จะอาภัพยากไร้หลายสถาน คนตี้ขยันขายันก็คือคนตี้มีความภาคเพียรพยายามไป ปล่อยเวลาหื้อผ่านไปโดยบ่ทำอะหยัง ก๋านทำงานของเขาก็ย่อมได้รับผลประโยชน์ทั้งก๋ายทั้งใจ๋ คือเป๋นก๋านบริหารก๋ายและใจ๋หื้อถูกต้องต๋ามหลักธรรมชาติ ธรรมชาติของก๋ายและใจ๋บ่ได้ไว้อยู่เพื่อเฉยๆ ต้องมีงานทำเนาะ ต้องมีงานทำ คนตี้เอาใจ๋ใส่ต่อก๋านงานก็คือคนตี้ฮักงาน ความฮักตี้มีต่องานเป๋นคนมีความเพียรเนาะ ความฮักตี้มีต่องานเป๋นความฮักตี้บ่มีโต้ษ ส่อแสดงเถิงคุณธรรมในตางใจ๋ว่าเป๋นคนมีความเพียร มีความอดทน เป๋นคนฮักงาน ทำงานอยู่เสมอ ย่อมเป๋นก๋านบริหารร่างก๋ายพร้อมไปตวย ทำหื้อร่างก๋ายสมบูรณ์แข็งแรง มีก๋ำลัง มีภูมิต้านทานโรค บ่หื้อเจ็บ บ่หื้อป่วย บ่หื้อจิตใจ๋ บ่หื้อเจ็บ บ่หื้อป่วย เมื่อจิตใจ๋บ่เบื่อหน่ายแล้ว ทำงานหื้อสำเร็จลุล่วงไปต๋ามวันเวลา ก็จะทำหื้อร่างก๋ายมีสุขภาพแข็งแรงสมบูรณ์ไป บ่เจ็บ บ่ป่วย บ่เมื่อย บ่ล้า บ่อ่อนโหยโรยแรงสักอย่าง กล่าวได้ว่าเป๋นผู้ตี้มีความสุข มีความสุขเพราะก๋านทำงาน มีความสุข มีความภูมิใจ๋ ว่าเป๋นวันเวลาผ่านไปด้วยก๋านทำประโยชน์ จากนั้นก๋านทำงานจึงทำหื้อคนมีความสุข ดังตี้ได้อธิบายหื้อญาติโยมสาธุชนได้ยินได้ฟังมานี้ อันนี้เป๋นข้อตี้สอง ข้อตี้สาม หัดทำใจ๋หื้อชอบคนอื่น และหื้ออภัยแก่ผู้อื่นอยู่เสมอ พยายามกึ๊ดว่าบ่มีใผในโลกนี้เป๋นผู้สมบูรณ์ได้ทุกอย่าง บางคนก็อ่อนเปี้ยเสียขา บางคนก็บ่เต้ากั๋น บางคนก็ต๋าปากแหว่ง จมูกโหว่นะ หรืออาจจะมีสิ่งใดสิ่งนึ่งตี้มากระทบกระแทก เป๋นไปเช่นนี้ ข้อนี้ตรงกับหลักธรรมพุทธศาสนาว่าให้เห็นหัวอกเขาหัวอกเรา ได้แก่หลักของก๋านเจริญเมตต๋า ก๋านตี้จะแผ่เมตต๋าจิตเจตนาจิตแก่กั๋นและกั๋นได้ บ่ต้องมีความหันใจ๋กั๋น เข้าใจ๋ต๋ามประสงค์ของกั๋นและกั๋น ว่าจะต่างฮักความสุขเกลียดตุ๊กข์เหมือนกั๋น และต่างก็มีความเจริญไมเจริญ บ่ต้องก๋านความเสื่อม เมื่อต่างฝ่ายต่างหื้อความหันใจ๋กั๋น ก็จะทำหื้อเกิดความพลาด ความผิดความพลาดก็หื้ออภัยแก่กั๋นได้ บ่ว่าบุคคลหรือวัตถุสิ่งของ เมื่ออยู่ใกล้ย่อมมีก๋านกระทบกระเทือนกั๋นเป๋นธรรมดา โบราณท่านกล่าวว่า ลิ้นกับฟันอยู่ด้วยกั๋นยังกระทบ นับประสาอะหยังกับคนตี้จะกระทบกระทั่งกั๋น ระหว่างปี้ ระหว่างน้อง ระหว่างภรรยา ระหว่างมิตรกับมิตร เป๋นเรื่องธรรมดา ในเมื่อคนเฮานั้นจะต้องมีหน้าตี้ก๋านงานพาเกี่ยวข้องกั๋น บางครั้งจะต้องมีก๋านทำพลั้งพลาด ทำอะหยังหื้อกระทบกระเทือน ถือโต้ษโกรธเคืองกั๋น เรื่องเล็กก็ก๋ายเป๋นเรื่องใหญ่ ถ้ามีความหันใจ๋กั๋น ผ่อกั๋นในแง่ดี สามัคคีจะยั่งยืน ชีวิตจะราบรื่น เพราะมีพื้นก๋านศึกษาดีเนี่ย เพราะเอาหลักธรรมมาเป๋นของ หลักธรรมของคนตี้อยู่ร่วมกั๋น พร้อมตี้จะหื้ออภัยแก่กั๋น เรื่องใหญ่ก็ก๋ายเป๋นเรื่องน้อย เรื่องร้ายก็ก๋ายเป๋นเรื่องดีเนี่ย หลักตี้จะหื้ออภัยแก่กั๋นและกั๋นก็คือต้องศึกษาหื้อฮู้หลักความจริงของนักนะ มันเป๋นสัจธรรมตี้เฮาอาจจะ เกยได้ยินได้เข้าใจ๋จากจุดจากครูบาอาจ๋ารย์เป๋นระยะระยะ อันเนี้ยเป๋นสิ่งตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องทำความเข้าใจ๋หื้อถูกต้องถ่องแท้ หลักตี้จะหื้ออภัยแก่กั๋นแถมอย่างนึ่งคือต้องศึกษาหื้อฮู้ความจริงของคนว่าคนเฮามีจริตอัธยาศัย ใจ๋คอบ่เหมือนกั๋น บางคนโกรธง่ายหายโวย บางคนโกรธง่ายหายยาก บางคนใจ๋ฮ้ายปากดี ปากดีใจ๋ฮ้ายนะ หรือบางคนปากร้ายใจ๋ดี บางคนปากหวานก้นเปรี้ยว นิสัยคนเฮามีร้อยแปดพันประก๋าน เฮาจะอยู่ตี้ไหน ทำอย่างใดกับใผ ต้องอ่านนิสัยของคนอยู่ร่วมกั๋นหื้อได้ อยู่กับป้อบ้าน อยู่กับแม่บ้าน อยู่กับลูกบ่าว อยู่กับลูกสาว มันนอนกี่คืน มันนอนกี่โมง มันลุกกี่โมง มันทำหยังก็ เฮาจะต้องนำ ต้องแนะ ต้องพร่ำ ต้องกล่าว ต้องขัด ต้องเกลา ต้องชี้ช่องบ่องตาง แนะหื้อทำ นำหื้อคิด สาธิตหื้อนำไปประพฤติปฏิบัติอยู่เป๋นประจ๋ำ เพราะฉะนั้นนิสัยคนเฮามีความ มีตุ๊กข์ร้อยแปด กลืนเข้าไป กิ๋นเข้าไป หรือดื่มเข้าไป มันก็เป๋นโต้ษ มันก็เป๋นพิษเป๋นภัยเข้าไปแหละ แต่ก็ถือว่าต้องอ่านนิสัยของคนตี้อยู่ร่วมกั๋นหื้อออก จะได้หื้ออภัยต๋ามนิสัยของแต่ละคน ตั๋วโบราณกล่าวสอนว่า นานาจิตตัง คนเฮามีความคิดนะ ความคิดอะหยังบ่ตรงกั๋นเนาะ มีความคิด ความฮู้สึก นึกกึ๊ด นึกบ่เหมือนกั๋น นึ่งคนก็นึ่งความคิด 100 คนก็ 100 ความคิด ต้านสอนเปรียบไว้ว่า ไม้ก็ต่างป้อง ปี้น้องก็ต่างใจ๋ หมายความว่าไม้ลำเดียวกั๋น ก็ยังมีป้องเลือกยาวใหญ่บ่เต้ากั๋น ตี้ร่วมต๊องน้องร่วมไส้ ก็อัธยาศัยน้ำใจ๋ น้ำใจ๋ผิดแผก น้ำใจ๋ผิดแผกแตกต่างกั๋นออกไป เมื่อคนเฮามีจิตใจ๋ มีจริตอัธยาศัย ว่ามีจริตอัธยาศัยแล้วก็ถือว่ามีสิ่งตี้น่าอนุโมทนา จะบ่หื้อตรงกับความเป๋นคนใจ๋ ตรงกับใจ๋ของเฮาตี้นับว่าเป๋นของหาได้ยากนะ แท้ตี้จริงของตี้ต่างกั๋นนี้ คนผู้ฉลาดรู้ ฉลาดทำ ฉลาดดัดแป๋ง แก้ไขและนำไปใจ๊ตี้เหมาะสมกับกาลเวลา เมื่อวัดจะได้มีงาน หรือสำนักสงฆ์ตี้จะมีงาน อารามตี้จะมีงาน ก็จะได้จัดแจ๋งแต่งดาประคับประคองหื้อมันสวยงาม เสร็จแล้วก็เลิกก็ยกกั๋นไป เพราะฉะนั้นเหมือนดอกไม้ตี้มีสีสันต่างกั๋น นายมาลาผู้ร้อยบวงมาลัย ก็ทำหื้อสุดฝีมือ เป๋นผู้ชาญฉลาด จัดเป๋นพานพุ่ม ก็กลับเป๋นของสวยงาม คนเฮาก็เจ้นเดียวกั๋น แม้จะต่างจริตอัธยาศัย แต่ถ้าฮู้จักปรับตั๋วเข้าหากั๋นแล้ว รวมทั้งจิตใจ๋นะ รวมทั้งจิตใจ๋ มีความสามัคคีต่อกั๋นอยู่นะ และหื้อประโยชน์ร่วมกั๋นเหมือนกั๋นกับลูก กับปูนพุ่มในบนภาพนะ ไว้บน ดอกไม้ไว้บนภาพนั้น ทางตี้จะหื้ออภัยในเรื่องพลั้งพลาด พลั้งผิด หรือแถมอย่างนึ่งก็คือหื้อกึ๊ดเถิงความจริงของคนเฮาว่าในตั๋วคนคนเดียวอาจจะมีสิ่งตี้ดีตี้งาม หื้อเฮาได้พินิจพิจารณาว่าคุณสมบัติของครบทุกอย่าง บ่ได้ อย่าว่าแต่คุณสมบัติในภายในเลย แม้แต่คุณสมบัติภายนอก ก็คือความงามของคน ก็บ่อาจจะหาได้พร้อมทุกสิ่งทุกอย่างในด้านต่างๆ บางคนผมงาม หน้าผากบ่งาม บางคนหน้าต๋างาม ฮู้ดังบ่งาม บางคนฮูปร่างงาม แต่ใจ๋บ่ ความฮู้บ่ดี บางคนมีความฮู้ดี แต่ความประพฤติเสียใจ๊ไม่ได้ บางคนมีความซื่อสัตยะนะ ก็คือหาความฉลาดเนาะ บางทีบางครั้งก็ถือว่าเป๋นสิ่งตี้น่าคิดพิจารณา ความซื่อสัตย์ ได้หาเป๋นความฉลาดบ่ได้นะ แต่หาความฉลาดบ่ได้ บางคนฉลาดว่องไว แต่ละไว้ตางใจ๋บ่ได้ ไว้ตางใจ๋บ่ได้ ก๋านตี้เฮาจะสร้างความหวังหื้อกับคนใน หรือคนใดคนนึ่ง จึงต้องศึกษาข้ออรรถข้อธรรม หน้าตี้ก๋านงานตี้ได้ฮับก๋าน หน้าตี้บกพร่องหยังพ่อง นั่นแหละพร้อมตี้จะหื้ออภัย ก๋านตี้หื้ออภัยอยู่ในโลกนี้ เฮาจะอยู่ลำพังเพียงคนเดียวบ่ได้ และจะต้องมีความสัมพันธ์เกี่ยวข้องกับคนอื่น ก๋านอยู่กับคนอื่นจะทำอะหยังหื้อต๋ามตั๋วของเฮาเองบ่ได้ ก๋านฮู้จักเหตุผลอยู่กับคนจะทำหื้อไปต๋ามใจ๋ว่าตั๋วเองบ่ได้นะ ก๋านฮู้จักผ่อดูแง่ของคนอื่น และพร้อมตี้จะหื้ออภัยในความผิดพลาดนะ ในความผิดพลาด ในก๋านมองดูแง่ฮ้ายแง่ดีของคนอื่น และพร้อมตี้จะหื้ออภัยในความผิดพลาดของคนอื่น และพร้อมตี้จะบรรลุนะ ซึ่งความวัตถุประสงค์และเป้าหมาย อย่างตี้วาดตี้หวังไว้ ตี๋ตวยกั๋นสองคนก็ชนะคนเดียวเนาะ อันนี้ก็ถือว่าเป๋นส่วนนึ่ง เป๋นบทตี้สาม ก็ผ่านไป ญาติโยมสาธุชนตังหลาย บทตี้สี่ หัดพอใจ๋ในสิ่งตี้หลีกเลี่ยงบ่ได้แต๊ๆ นะ ข้อความในบทนี้ทำหื้อนึกเถิงก๋านเดินทางไปกรุงเทพฯ โดยทางรถไฟสมัยนึ่ง ซึ่งรถไฟจะต้องวิ่งลอดเข้าไปในถ้ำ จะต้องข้ามเหว ระยะทางตี้เข้าถ้ำ และระยะทางกับทางผ่านเหวเป๋นบางตี้ ตี้แคบ ตี้เสี่ยงต่ออันตราย ผู้โดยสารรถไฟ เมื่อรถแล่นไปได้เถิงปากเหวก็เกิดความกั๋ว จะขอหลีกเลี่ยงไปในทางอื่นเนาะ ย่อมบ่มีทางตี้จะทำได้ เพราะทางตี้จะผ่านไปมีอยู่ทางเดียวเท่านั้น แม้จะกั๋วแสนกั๋วก็ต้องไปตางนั้น สภาพเช่นนี้ก็เป๋นสภาพตี้หลีกเลี่ยงไม่ได้ เป๋นสภาวะตี้จ๋ำจะต้องฝืนใจ๋กึ๊ดเป๋นอย่างอื่น ถ้ากึ๊ดย้อนหลังไปเถิงคราวครั้งตี้เขาสร้างตางรถไฟ ก่อนตี้เขาจะเจาะถ้ำขุนตาลเนาะ บรรดานายช่างวิศวกรตังหลายเขาก็คงจะสำรวจหาตางหลีกเลี่ยง หาตางตี้จะทำได้ง่ายและปลอดภัยตี้สุด แต่เมื่อได้สำรวจแล้ว พบว่าบ่เป๋นพิษเป๋นภัยหยังกับใผเนาะ ก็จะทำหื้อได้คุณสมบัติครบทุกอย่าง บ่ได้หยัง อย่าว่าแต่คุณสมบัติในภายในเลย แม้แต่คุณสมบัติในภายนอกก็หาความงามของคนก็บ่อาจจะหาได้พร้อมทุกอย่างในตั๋วตนคนคนเดียวนะ บางคนงามงามนะ บางคนผมงามหน้าผากบ่งาม บางคนหน้าต๋างามหูดังบ่งามเนี่ย บางคนรูปร่างงาม ความฮู้สึกดี บางคนก็มี แต่หาความฉลาดบ่ได้นะ บางคนฉลาดว่องไวแต่ไว้ใจ๋บ่ได้ทั้งนั้น ก๋านตี้จะหื้อสร้างความสามัคคีกับคนอื่นคนใดคนนึ่ง จึงจะต้องศึกษาข้อบกพร่องของตั๋วเก่าดีกว่า และพร้อมตี้จะหื้ออภัย ก๋านตี้มีชีวิตอยู่ในโลกนี้ ก็เฮาจะฮู้อยู่ต๋ามลำพังเพียงคนเดียวบ่ได้ ต้องมีความสัมพันธ์เกี่ยวกับคนอื่น ก๋านอยู่กับคนอื่น ทำอะหยังไปต๋ามใจ๋ของเฮาเองบ่ได้ ก๋านฮู้จักผ่อดูในแง่ดีของคนอื่น และพร้อมตี้จะหื้ออภัยในความผิดพลาดของคนอื่น เป๋นตางตี้นึ่งตี้จะทำหื้อมีชีวิตอยู่สุขดังนี้ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย เป๋นสัจธรรมตี้ท่านกล่าวเอาไว้ แล้วนำไปก้อนใก้พินิจพิจารณา จะทำได้ง่ายและปลอดภัยเท่ากับก๋านเจาะเป๋นถ้ำ เป๋นอุโมงค์รถไฟเนาะ และวิ่งทะลุออกไปได้ ดังตี้หันอยู่ตึงวันนี้ แสดงว่าถ้ำเป๋นผลงานตี้เกิดจากความจ๋ำใจ๋ตี้จะต้องทำ แม้จะต้องเสี่ยงอันตรายเอาชีวิตวิศวกรและคนงานไปสังเวยกับขุนตาลก็ต้องยอม เมื่อตัดสินใจ๋ย่อมทำแล้ว ยอมทำแล้วผลงานจึงจะเกิดขึ้น ก๋านมีจีวิตอยู่ในโลกเนี้ย บ่ต่างอะหยังกับก๋านเดินตางผ่านเหว เหวผ่านถ้ำดังตี้กล่าวมาแล้ว เหตุก๋ารณ์ตี้จะหื้อเกิดขึ้นกับจีวิตบางคน พอหาตางหลบเลี่ยงหลีกเลี่ยง ยังบ่มีตางหลีกเลี่ยงได้ เป๋นสภาวะจ๋ำยอมต้องทำโลกนี้ หื้อศิวิไลของเฮาต๋ามภูมิปัญญาเนาะ เฮาจะทำหื้ออะหยังได้ดั่งใจ๋ทุกอย่างบ่ได้ ก๋ายเป๋นหลายอย่างตี้เฮาจะต้องปิ๊กกลับบ่ได้ บางอย่างเฮาบ่ต้องก๋านตี้จะปิ๊กไป กลับไปกลับมาอย่างคาดบ่เถิง ข้อความตี้กล่าวพูดเถิงนี้ทุกคนได้ผ่านก๋านอบรม ตั๋วอย่างอย่างเรื่องนี้มากมาย เริ่มแต่ก๋านพูดเท็จนะ ก๋านอู้เท็จ พูดเท็จ มีก๋านเท็จ เท็จเป๋นลายลักษณ์อักษรก้ามยังก้าเนี่ย อู้เท็จ พูดเท็จ มีข้อความ มีอะหยังออกมาในตางตี้มันบ่แต๊ มันเป๋นเรื่องตี้ทำหื้อเกิดความเสียหาย แต่กลับได้ไปกับคนตี้บ่เกยฮัก บ่เกยชอบกั๋นเนี่ย แม้กระทั่งก๋านอยู่ร่วมหอร่วมเฮือนในเหมือนในครอบครัวเดียวกั๋นเนาะ ซึ่งถ้ายอมฮับไว้ในฐานะตี้หลีกเลี่ยงบ่ได้ และหัดจ๋ำใจ๋หื้อยินยอมกับภาวะจ๋ำเป๋นเช่นนั้นก็ต้องปรับนะ มีตางตี้จะร่วมกั๋นได้ด้วยความผาสุก แต่ถ้าบ่หัดทำใจ๋หื้อยินยอม พอหื้อกับภาวะเช่นนี้ก็จะเป๋นความตุ๊กข์ทรมาน แสนสาหัส เข้าทำนองตี้ว่า มีกู้ผิด คิดจ๋นกู้ต๋าย ปลูกบ้านผิด คิดจ๋นบ้านละลายนะ ทลายเนาะ มีคู่ผิด คิดจ๋นคู่ต๋าย ปลูกบ้านผิด คิดจ๋นบ้านละลายเนี่ย บางคนต้องก๋านลูกป้อจาย กลับได้ลูกแม่ญิง บางคนต้องก๋านได้ลูกแม่ญิง กลับได้ลูกป้อจาย บางคนตึงป้อจายก็ใค่ได้ แม่ญิงก็ใค่ได้ ไปได้ออกมาเป๋นทอม เป๋นดี้เหียก็มีเนี่ย บางคนได้ลูกพิการ ใบ้บ้าบอด ใบ้บ้าบอดหนวก บางคนได้ลูกดื้อด้านว่าบ่นอน สอนบ่ฟังเนี่ย ทำอะหยังตังใด ได้มาแล้วฆ่าก็บ่เฮ็ด แล้วฆ่าบ่ต๋าย ขายบ่ขาดเนี่ย จะแก้ปัญหาตรงนี้ นี้ตรงไหน ตอบว่าจะแก้ตี้อื่น ย่อมบ่ได้ นอกจากจะแก้ตี้ใจ๋ของเฮาเอง จะแก้อย่างใด ตอบว่าวิธีก็คือหัดทำใจ๋หื้อยอมฮับไว้โดยบ่มีปัญหาใดๆ ทั้งสิ้น อย่าพยายามไปแก้ในสิ่งตี้แก้บ่ได้ ยังมีปัญหาแถมตี้เกิดกับชีวิตประจ๋ำวันแถมมากมาย ก็ตรงกับเจตนารมณ์ของเฮา อาตมาภาพได้ยินคนตี้มีอาชีพต่างๆ จ่มซ้ำแซ้มหื้อฟัง บางคนเป๋นหมอ เปิดร้านคลินิกส่วนตั๋ว บอกว่าบางวันนั่งเหงา จะหาคนไข้สักรายก็บ่ได้ บางคนบางวันมีธุระ แต่คนไข้ถามหามากมาย บางคนเปิดร้านเสริมสวย บอกว่าบางวันบ่มีคนเข้าร้าน มีงานทำ บางวันมีงานจ๋นล้นมือ จ๋นกระทั่งมีเวลากิ๋นข้าวงาย ข้าวเอาข้าวตอน ข้าวแลงเนาะ แต่อาชีพ แต่ละอาชีพ แต่ละหน้าตี้ก๋านงาน ล้วนแต่มีปัญหาตี้เป๋นภาวะจ๋ำยอมเหมือนกั๋นทั้งสิ้น ผู้ตี้บ่ศึกษาหื้อฮู้ความจริงของปัญหาเหล่านี้ ปัญหาเหล่านี้ก็จะก๋ายเป๋นภาระหนัก ทับถมกั๋นทรมานใจ๋อยู่ตลอดเวลา จ๋นบ่มีตางออก มีตางแก้ไขได้ วิธีหัดทำใจ๋หื้อยอมฮับในภาระหน้าตี้ปัญหาตี้ควรยอมเหล่านั้น จึงจะมีชีวิตอยู่ด้วยความผาสุก ดังเนี้ย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย บทตี้ 5 ก็คือ ผ่านไปสี่บทแล้วนะ ท่านผู้ฟังคงทราบแล้วว่าชีวิตมีความสุขนั้นหาใช่หมายถึงชีวิตตี้นั่งอยู่บนก๋องเงินก๋องทองเนาะ ชีวิตเทวบุตรเทวดาตี้ไหนก็บ่มี ตี้แท้หมายถึงชีวิตของคนธรรมดาสามัญ เดินดินกิ๋นข้าวนี่เองนะ เดินดินกิ๋นข้าว แต่เป๋นชีวิตตี้สามารถปรับปรุงตั๋วเองหื้อเข้ากับสภาพสิ่งแวดล้อม บ่ฝ่าฝืนหลักธรรมดาของชีวิต สำหรับต๋อนนี้จะได้ข้อคิดแบบแนวทางดำเนินชีวิต เพื่อความสุขในบทตี้ห้านี้ มีข้อความอยู่นี้อยู่ว่า ลองหัดถือประโยชน์จากสิ่งที่เราเข้าใจว่าเป็นโชคร้ายนั้นดูบ้าง เป๋นก๋านเปลี่ยนขยะมูลฝอยเป๋นปุ๋ย หลักกำสอนในทางพุทธศาสนาในโลกนี้ เรื่องของโลกธรรมท่านสอนว่า สิ่งที่เป็นธรรมดาอย่างยิ่งสำหรับชีวิต คือทุกสิ่งทุกชีวิตจะต้องประสบรับรู้อย่างบ่มีทางหลีกเลี่ยงได้ก็คือ ก๋านได้ลาภเสื่อมลาภ ได้ยศเสื่อมยศ ได้สรรเสริญ ได้นินทา ได้สุข ได้ตุ๊กข์ ทุกชีวิตจะต้องหมุนเวียนสับเปลี่ยนอยู่กับเรื่องเหล่าเนี้ย จะปรารถนาหรือไม่ปรารถนาก็ต้องได้รับเสมอเหมือนกั๋นหมด ทั้งที่ความจริงแล้วก็เป๋นความจริงอยู่อย่างเนี้ย แต่จาวโลกพยายามที่จะฝืนความจริง คือปรารถนาเฉพาะส่วนที่ต้องก๋าน คือต้องก๋านลาภ ต้องก๋านยศ ต้องก๋านสรรเสริญ บ่ต้องก๋านความเสื่อมลาภ เสื่อมยศ นินทา ตุ๊กข์ คนตี้บ่ฮู้เต้าตันต่อสิ่งกับเป๋นความจริง ขาดก๋านพิจารณาใคร่ครวญ เมื่อเถิงคราวโชคฮ้าย ก็แสดงอาก๋านเศร้าสร้อย หงอยเหงา เสียใจ๋ บ่ใค่ได้หยังสักอย่างละ บางคนเถิงกับกิ๋นบ่ได้นอนบ่หลับ เปื้อแก้ปัญหาความตุ๊กข์ในเรื่องเนี้ย ต้านจึงหื้อข้อคิดว่า ลองหัดถือเอาประโยชน์จากสิ่งตี้เฮาเข้าใจ๋ว่าโจคร้ายนั้นผ่อพ่อง พร้อมกับหื้อข้อคิดเปรียบว่า ขยะมูลฝอยก็คือเศษอาหารใบตองตี้เขาทิ้งแล้ว ยังทำเป๋นปุ๋ยบำรุงต้นไม้ได้ โดยความประสงค์คือก็เพื่อหื้อเข้าใจ๋ข้อตี้ว่า โชคร้ายนั้นบ่ใจ้ว่าจะดี มีแต่ตางเสื่อมฝ่ายเดียวก็บ่ใจ้ ความดีตี้แฝงอยู่กับโจคฮ้ายอยู่มากมายเหมือนกับปุ๋ยตี้ซ่อนอยู่กับก๋องขยะ อยู่กับก๋องขยะ ท่านผู้รู้ได้กล่าวคำคมเอาไว้ว่า ในขณะตี้คนโง่ปล่อยหื้อความล้มเหลวพาไปสู่ความพินาศ คนฉลาดกลับใจ๊ความล้มเหลวพาไปสู่ความสำเร็จนะ ในขณะตี้คนโง่ปล่อยหื้อความล้มเหลวพาไปสู่ความพินาศ คนฉลาดกลับใจ๊ความล้มเหลวพาไปสู่ความสำเร็จ คำคมบทนี้ชี้หื้อหันว่าทุกสิ่งทุกอย่างในโลกนี้มีตึงคุณและโต้ษ ผู้มีปัญญาย่อมถือเอาสาระจากสิ่งตี้หาสาระบ่ได้ ตรงกันข้ามคนโง่ย่อมบ่อาจจะถือเอาสาระจากสิ่งตี้แม้สาระ จึงเป๋นผู้เสื่อมจากคุณงามความดีโดยประการทั้งปวง คนโบราณได้แนะนำเอาไว้ว่า ผิดเป๋นครู ฮู้เป๋นอาจ๋ารย์ แปลว่าตึงผิดตึงถูกต่างก็หื้อประโยชน์เท่าๆ กั๋น นักจิตวิทยาได้กล่าวไว้ว่า เป๋นความฉลาดอย่างนึ่ง ถ้าหันคนนึกเถิงความล้มเหลวทุกครั้งประสบความสำเร็จ คำกล่าวนี้ตรงกับหลักธรรมในพุทธศาสนา ในข้อตี้ว่า เมื่อพบเหตุแห่งความเสื่อมแล้ว พึงเว้นเหตุแห่งความเสื่อม แล้วตั้งต้นไว้ในเหตุแห่งความเจริญ ผู้ตี้สามารถแก้ไขโจคฮ้ายหื้อกลายเป๋นโจคดี เป๋นชีวิตตี้มีความสุข ดังกล่าวมานี้ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมคำสอนส่วนนี้แล้ว ก็ถือว่าเป๋นบรรทัดฐานในก๋านตี้จะสร้างสรรค์พัฒนาตนตั๋วของท่านเองไปสู่จุดประสงค์และเป้าหมายในก๋านตี้จะดำเนินชีวิต ข้อสุดท้ายคือข้อตี้หก ทุกชีวิตมีสิทธิ์จะได้รับความสุขเต้ากั๋น ความสุขใช่ว่าจะมีเฉพาะชีวิตตี้ร่ำรวยเท่านั้นก็หาบ่ได้ ชีวิตตี้ไร้สมบัติก็อาจจะได้รับความสุขเช่นกั๋น ความสำคัญตี้จะทำหื้อชีวิตได้รับความสุขอยู่ตี้ก๋านปรับปรุงจิตใจ๋ของตนเอง หื้อเหมาะสมกับอาชีพก๋านงานนั้นๆ เช่น อาชีพชาวนาก็มีชีวิตแบบสุข เป๋นสุขแบบชาวนา อาชีพก๊าขายนะ อาชีพก๊าขายก็เป๋นชีวิตตี้อาจจะมีความชอบต๋ามตี้มีความเปิงปอใจ๋ในก๋านตี้ พัฒนาไปนักไปน้อยแค่ไหน อาชีพข้าราชการก็มีชีวิตเป๋นสุขแบบข้าราชการ ข้อคิดตี้ได้เสนอเป๋นครั้งตี้หกนี้ เป๋นทัศนะนึ่งตี้แนะแนวก๋านดำเนินชีวิต จะได้ฮับความสุข ข้อความในบทนึ่งตี้หกนี้ว่า ถ้าเป๋นปัญหายากลำบากสุดแก้ไขแต๊ๆ ก็ลองเชิญดูอย่างกล้า ต้องเดิน ลองเชิญดูอย่างกล้าหาญ เมื่อพยายามทำดีแล้ว ทุกอย่างยังล้มเหลวแถม ก็บ่ต้องเสียใจ๋อะหยังมากนัก บางทีล้มเหลวในเรื่องเล็กๆ น้อยๆ อาจจะเป๋นช่องทางหื้อก้าวไปสู่จุดประสงค์และเป้าหมายในก๋านตี้จะก้าวด้วยประการต่างๆ ได้ เพราะว่าทุกสิ่งทุกอย่างนั้นถือว่าเป๋นสิ่งตี้ทุกคนจะต้องได้เผชิญกับสิ่งต่างๆ เหล่านี้ อย่างบ่นักก็น้อย เพราะทุกสิ่งทุกอย่างนั้นถือว่าบุคคลได้ชื่อว่าเป๋นผู้ชำนาญในธุรกิจตังหลาย คือบุคคลได้ผ่านอุปสรรคขวากหนามมาแล้ว บ่ยอมแพ้ง่ายๆ ทีนี้จะได้ยกเรื่องของมหาชนก หื้อญาติโยมสาธุชนฟังว่า มหาชนกเป๋นจื้อของพระโพธิสัตว์ตี้เสวยพระชาติเป๋นกษัตริย์ในชาตินึ่ง เมื่อพระมหาชนกทรงทราบประวัติของตั๋วเองดีว่า พระบิดาของตนถูกชิงราชสมบัติ และต้องสิ้นพระชนม์ในสนามรบ ตนเองกับพระราชมารดาจึงต้องพลัดพรากจากบ้านเมืองอยู่ตี้อื่นตี้เมืองนึ่ง จึงคิดแก้แค้นแตนป้อ ปลอมตั๋วเป๋นป้อก๊าสำเภา บรรทุกสินค้าข้ามมหาสมุทร ระหว่างตี้เดินทางนั้นได้เกิดพายุใหญ่ ทำหื้อสำเภาแตกท่ามกลางมหาสมุทร บรรดาลูกก๊าในเรือเถิงแก่ความต๋าย เป๋นอาหารของป๋าจ๋นหมดจ๋นเสี้ยง เหลือแต่พระมหาชนกพระองค์เดียว ยังมีชีวิตเหลืออยู่ ก็เพราะว่าพระมหาชนกบ่ยอมทิ้งความเพียร ขณะตี้พระมหาชนกก่ำลังว่ายน้ำอยู่นั้นน่ะ ญาติโยมคงอ่าน คงเจอ คงได้ยินเล่ามาเป๋นหลายหลายกรณีเนาะ ครูบาอาจ๋ารย์หลายรูปก็คงจะท่องไปแล้ว นางมณีเมขลาซึ่งทำหน้าตี้ดูแลมหาสมุทรได้ถามพระมหาชนกว่า ใครหนอ แม้ฝั่งก็มองไม่เห็น ยังเพียรพยายามว่ายน้ำอยู่ท่ามกลางมหาสมุทร ท่านเห็นประโยชน์อะไรจึง หรือว่าพยายามว่ายน้ำอยู่เช่นนี้ พระมหาชนกก็ตอบว่า เรามองเห็นความเป็นไปของโลกและอานิสงส์ของความเพียร แม้เราจะต้องไม่เห็นฝั่งเลย มองไม่เห็นฝั่งเลย เราก็จะว่ายไปอยู่ในท่ามกลางมหาสมุทรเช่นนี้ นางมณีเมขลากล่าวว่า มหาสมุทรลึกหาประมาณบ่ได้ ฝั่งก็บ่หันเลย ความเพียรของท่านจะเปล่าประโยชน์ก้า ท่านบ่ต้องไปว่ายอะ มันบ่ถึงฝั่งหรอก ท่านจะต๋ายบ่ดาย บ่ดายนะ พระมหาชนกก็ตรัสตอบว่า ถ้าหากได้ทำความเพียรแล้ว ถึงแม้ต๋าย จ๋มน้ำหรือต๋ายอย่างใดก็ได้จื้อว่าเป๋นหนี้ใผ บ่ต้องฮับกำติเตียนจากใผ ผู้ตี้ได้ฮับกิจของคนอื่น เพราะผู้ตี้ได้ฮับกิจของคนอื่น ก็จะเป๋นคนตี้ว่า ได้ฮับเตียนจากคนอื่น ได้ทำกิจจากลูกผู้ชายแล้ว จะมันเต๊อะ มันจะเดือดร้อนฮ้อนใจ๋ก็จ้างมัน ข้อความตี้ยกตั๋วอย่างมานี้เป๋นเพียงต๋อนนึ่งในประวัติของพระมหาชนก ซึ่งเป๋นข้อความตี้แสดงเถิงน้ำใจ๋ น้ำใจ๋ของความเพียร ของคนตี้มีความเพียร คนตี้มีความเพียรย่อมบ่มีอุปสรรค อุปสรรคคือกระจกเงาส่องหื้อหันหนตาง เหมือนไฟฉายตี้ชาร์จแล้วชาร์จแถมเนาะ ต้องทำงานต่อไปแถม ชีวิตของคนตี้มีความเพียรจึงอาจหาความสุขได้จากงานตี้ทำ เพราะฉะนั้น อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย หกข้อตี้อาตมาภาพได้สาธกหื้อญาติโยมได้ยินได้ฟัง เป๋นหลักธรรมะข้อตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องนำไปพินิจพิจารณา หลักหกข้อเหล่าเนี้ยเป๋นหลักตี้สำคัญสำคัญในก๋านตี้จะฟันฝ่าอุปสรรคขวากหนามไปเป๋นอย่างเป๋นอย่าง ตี้เฮาต้านตังหลายจะต้องทำ หื้อได้ก็ดี บ่ได้ก็ดี ก็อย่างน้อยๆ ก็อย่างพระมหาชนกนะ เปิ้นยังว่ายไปแล้วเนาะ ว่ายไปแล้วจะดูกะ จะเถิงบ่เถิงเปิ้นก็ไปจ๋นได้ หลักตี้ยกมาแสดงภายนอกภายในเป๋นสิ่ง หลักก็คือหลักยึดนะ ตี้ทุกคนจ๋ำเป๋นจะต้องฟันฝ่าอุปสรรคไปเป๋นชุดเป๋นชุด ชีวิตทุกคนทุกท่านนั้นเป๋นชีวิตตี้จะต้องฟันฝ่าอุปสรรคไปด้วยประการต่างๆ บ่นักก็น้อย บ่เมินก็จ๊านะ หลักก็คือธรรมะตี้จะต้องนำไปเป๋นข้อ เป๋นหลักยึด หลักประพฤติปฏิบัติ จาวโลกก็ดี จาววัดก็ดี จ๋ำเป๋นจะต้องทำสิ่งเหล่าเนี้ยหื้อมันได้ไปเป๋นช่วงเป๋นช่วง ความจริงสิ่งปรากฏเหล่าเนี้ย เมื่อเฮาต้านตังหลายเข้าใจ๋แล้ว ก็จะสามารถฟันฝ่าอุปสรรคไปเตื้อน้อยเตื้อน้อย บ่นักก็น้อย บ่ไวก็จ๊า บางอย่างก็ต้องใจ๊เวลา บางอย่างก็ต้องใจ๊ความมานะอดทน ความจริงบางสิ่งบางประการนั้น เฮาได้สัมผัสมาเป๋นส่วนใหญ่ สัมผัสได้ พิสูจน์ได้ หรืออาจจะต้องยกมาหื้อเฮาต้านตังหลาย ไปเป๋นข้อเตือนจิตสะกิดใจ๋อยู่เป๋นประจ๋ำอยู่แล้ว ธรรมะคือสิ่งตี้ทุกคนจ๋ำเป๋นจะต้องเป๋นกำสอนของพระพุทธเจ้า แต่ละข้อล้วนเป๋นหลักใจ๋ตังนั้น เพราะใจ๋มีธรรมะย่อมเป๋นใจ๋ตี้มีเหตุผล มีความรอบคอบ มีความอดทน คอยสำรวจ คอยสำรวม คอยระวัง อยู่อย่างสม่ำเสมอ วิถีชีวิตเฮาเนี้ยเป๋นชีวิต เป๋นวิถีชีวิตตี้ทุกคนจะต้องพยายาม สรุปแล้วนะ พยายามทำงาน อย่าหื้อมีเวลาว่างนัก หลักตี้นึ่ง สอง หัดทำใจ๋หื้อชอบคนอื่น และหื้ออภัยคนอื่นเสมอ พยายามกึ๊ดว่าบ่มีใผในโลกเป๋นผู้สมบูรณ์ทุกอย่าง ข้อสาม หัดปอใจ๋ในสิ่งตี้หลีกเลี่ยงบ่ได้ ยอมฮับมันมาไว้ในฐานะตี้หลีกเลี่ยงบ่ได้แต๊ๆ สี่ ลองหัดถือเอาประโยชน์จากสิ่งตี้เข้าใจ๋ว่าโจคฮ้ายนั้นมาเป๋นของดีเหียพ่อง เหมือนเฮาเอาขยะมาเป๋นของดี ห้า ถ้าเป๋นปัญหาเกี่ยวกับความลำบากสุดแก้ไขแต๊ๆ ก็ลองเผชิญกับอย่างกล้าหาญ เมื่อเฮาพยายามทำดีแล้วทุกอย่างก็ยังล้มเหลวแถม ก็บ่ต้องเสียใจ๋เนาะ และข้อสุดท้ายก็คือข้อตี้หก ก็คือตี้เฮาต้านตังหลายได้ทำ ก็ไปพยายามฟันฝ่าอุปสรรคขวากหนาม ไปหื้อมันสุดด่ำเนาะ ไปสุดด่ำสุดตี้ แล้วก็จะได้ฮู้ว่าสิ่งต่างๆ เหล่าเนี้ยเป๋นสิ่งตี้ทุกคนต้องผ่านได้เหมือนกั๋นหมด หลักนึ่ง หลักสอง หลักสาม หลักสี่ หลักห้า หลักหก หกหลักน่ะเป๋นหลักตี้ทุกคนจ๋ำเป๋นจะต้องพิสูจน์ได้ว่าทุกชีวิตมีสิทธิ์จะได้ฮับความสุขเท่าเทียมกั๋น ชีวิตไร้สมบัติก็อาจจะได้ฮับความสุขเช่นเดียวกั๋น ถ้าเป๋นปัญหายาก ทำลำบากสุดแก้ไขแต๊ๆ ก็ลองเผชิญดูอย่างกล้าหาญ ก็พยายามทำดีแล้วทุกอย่างก็จะบ่ล้มเหลว เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอน อันเป๋นรายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำค่ำคืนของวันอังคาร ตางสถานีวิทยุพระพุทธศาสนาอาเซียน วัดฝายหิน อำเภอเมืองเจียงใหม่ เมตตากรุณา เมตตาธรรม โดยท่านพระครูสมุ วิสุวัฒน์นะ ท่านผู้อำนวยการสถานีวิทยุ 104.50 อาจจะแผ่ผายยายบุญไปหลายสถานีเนาะ ค่ำคืนวันอังคาร อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้ฮับเมตตาจากญาติโยม อาจจะฟังอยู่ อาจจะบ่ได้โทร อาจจะตั้งใจ๋โทร เพราะฉะนั้นอาตมาภาพได้บรรยายสาธกยกหื้อญาติโยมได้ยินได้ฟัง เป๋นรายก๋านตี้ธรรมะล้วนๆ มอบเอาหื้อญาติโยมไปนำไปเป๋นข้อเตือนจิตสะกิดใจ๋ กว่าเฮาจะได้เกิดมาเป๋นมนุษย์ กว่าเฮาจะได้ฟังน้ำฟังธรรม กว่าเฮาจะได้มีโอกาสเอาสิ่งเหล่านี้ไปเป๋นข้อเตือนจิตสะกิดใจ๋ วิถีชีวิตเฮานั้นบ่ใจ้เป๋นของธรรมดา บ่ใจ้เป๋นของง่ายๆ นะ กว่ามันจะผ่านวิกฤตและโอกาสอย่างเหล่านี้มา กว่าทุกสิ่งทุกอย่างนะมันมีจุดเริ่มต้น ดีก็นัก ลำบากก็หลายนะ แต่เฮาบ่ได้ละทิ้งสิ่งเหล่านี้ เฮามีมานะพยายามอดทนอยู่เป๋นประจ๋ำแล้ว ก็ถือว่าวิถีชีวิตเฮาทุกคนทุกท่านมีจุดประสงค์และเป้าหมาย เพื่อจะหื้อความสำเร็จเป๋นบรรทัดสุดท้าย เพราะฉะนั้นเปิ้นจึงบอกว่า ผู้ทำดี พูดดี คิดดี ย่อมประสบสุขสวัสดิ์ตลอดกาลนาน ทำแต่ดีมีคนให้ไมตรีจิต พูดแต่ดีมีมิตรรักสมัครสมาน คิดแต่ดีจิตแจ่มใส ได้การงาน พบสุขศาสตร์งานวิวัฒน์สวัสดี ทำได้ไม่พินิจ ได้ความผิดเป็นของขวัญ ไม่ทำเฝ้ารำพัน ไม่มีวันจะสมใจ ผู้ใดใฝ่เกียจคร้าน อย่าหวังงานการสุขใส คนหมั่นเท่านั้นไซร้ จะพึงได้การงานงาม ทนทำความดี อย่ามีทิฐิ อย่าตำหนิผู้อื่น อย่าตื่นตัวเอง อย่าข่มเหงผู้น้อย อย่าคอยพยัคฆ์ อย่าหักหลังเพื่อน จงเตือนตัวเอง อย่าเคล้าคนชั่ว อย่ามั่วคนพาล อย่าล้างผลาญคนผู้มีคุณ จงเกื้อกูลสรรพสัตว์ อันนี้เป๋นสัจธรรมตี้เปิ้นกล่าวเอาไว้ ญาติโยมสาธุชนก็นำไปพินิจพิจารณา ถ้าถูกกับจริตอัธยาศัยก็ทำไปเรื่อยๆ พรุ่งนี้เอ๋ยพรุ่งนี้จะยังมีหรือไฉนคิดไม่ถึง โปรดอย่าได้ไหวหวั่นจนพลันพรึง ควรคำนึงถึงแต่แค่วันนี้ ทำวันนี้จงทำดีให้ที่สุด รีบเร่งรุดก้าวไกลในหน้าที่ ถ้าวันพรุ่งยังคงอยู่ ยังอยู่คงจะดูดี ข้อสำคัญคือทำวันนี้ให้ดีเอย เพราะฉะนั้นสาธุชนคนดี ได้ยินได้ฟังน้ำธรรมคำสอนแล้ว ก็ถือว่าเป๋นอาหารใจ๋ประจ๋ำค่ำคืนของวันอังคาร 2 ทุ่มถึง 4 ทุ่มโดยประมาณ ก่อนจะเปิดสายหื้อญาติโยมโทรเข้ามาก็ประชาสัมพันธ์ข่าวสารงานบุญของวัดเน่อ โดยว่าวัดจ๊างก๊ำเชิญร่วมทำบุญทอดผ้าป่าซื้อตี้ดินเพื่อน้องควาย และงานทำบุญถวายสมเด็จพระแม่พันปีหลวง งานทำบุญอายุวัฒนมงคล 55 ปี๋ ต๋นตั๋วอาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน วันเสาร์ตี้ 31 สิงหาตี้จะถึงนี้ ภาคเจ๊าเวลา 9 โมง 9 นาที ไหว้สาอาราธนาครูบาเจ้า มหาเถรานุเถระอายุ 80 ปี๋ จ๋ำนวนเก้ารูป มาจ๋ำเริญพระพุทธมนต์ สวดสืบจะต๋า เสริมสวัสดิมงคลแก่ตั๋วต๋น และญาติโยมตี้เกิดปี๋มะโรง เกิดวันเสาร์เนาะ วันตี้ 31 เป๋นวันเสาร์ แล้วก็เวลา หลังจากนั้นก็ถวายภัตตาหารเพลแด่พระสงฆ์เก้ารูป และพระสงฆ์องค์สามเณรตี้วัดจ๊างก๊ำ และครูบาอาจ๋ารย์ตี้เดินทางมาจากต่างจังหวัดมาร่วมพิธี 12 นาฬิกา 30 นาที ไหว้สาบารมีธรรมท่านพระครูอาทรวิสุทธิคุณ ตุ๊ลุงวัน ตุ๊ลุงบุญตันวัดหนองตอง เป๋นองค์เตสน์ธรรมบรรยาย เป๋นกัณฑ์พิเศษนึ่งกัณฑ์ เสร็จจากนั้น ถวายพระเจ้าพระสงฆ์ทั้งนั้น 59 รูป จ๋ำเริญพระพุทธมนต์ธรรมจักรกัปปวัตตนสูตร พระสงฆ์ทั้งนั้นจ๋ำเริญพระพุทธมนต์เรียบร้อย ก็โอกาสไทยทาน แล้วก็ถวายเครื่องไทยทานแก่พระเจ้าพระสงฆ์จ๋ำนวนนั้น ญาติโยมตี้มาร่วมพิธีร่วมกั๋นแผ่เมตต๋า ปั๋นศีลปั๋นปอนซึ่งกั๋นและกั๋น ฮับของตี้ระลึก ก็เป๋นเสร็จพิธีแล้วก็จะตอดผ้าป่า ตี้ได้จ๋ำนวนเต้าใดก็ตอดไปต๋ามเต้านั้น ซึ่งจะได้รวบรวมปัจจัยซื้อตี้ดินจ๋ำนวน 4 ไร่ 2 งาน 35 ตารางวา ก๋านตอดผ้าป่าครั้งนี้อาตมาภาพก็จะได้รวบรวมเป๋นจตุปัจจัยหื้อกับเจ้าของตี้ดิน วัดจ๊างก๊ำได้จัดซื้อตี้ดินจ๋ำนวน 4 ไร่ 2 งาน 35 ตารางวา จากคุณแม่คุณหญิงเนาะ คุณแม่คุณหญิงอรุณี สิรินทสมบัติ มหาอุบาสิกาแก้ว ของอำเภอป่าซาง บ้านบ่อหิน ซึ่งก็ขอเมตต๋าซื้อจากเปิ้นหื้อเป๋นตี้อยู่ของน้องควาย น้องควายตี้จะได้เลี้ยงในตี้นี้ก็มีจ๋ำนวนอยู่ จ๋ำนวนเจ็ดตั๋วเนาะ น้องงัวแถมสี่ตั๋ว ซึ่งน้องควายนั้นมีจื้อว่ามีบุญ บุญรุ่ง บุญร่วม บุญเรือง บุญอุ้ม บุญพิทักษ์ บุญคุ้ม น้องวัวสี่ตั๋วก็บุญรักษา บุญร้น บุญยืน แล้วก็บุญโชคนะ น้องวัวสี่ตั๋ว บุญรักษา บุญร้น บุญยืน บุญโชค ส่วนน้องควายนี่ก็มีบุญ บุญรุ่ง บุญร่วม บุญเรือง บุญอุ้ม บุญพิทักษ์ และบุญฮัก บุญคุ้มนะ จ๋ำนวนคว ควายนั้นจ๋ำนวนอันเจ็ดตั๋ว วัวจ๋ำนวนสี่ตั๋ว เพื่อจะได้เลี้ยงดูเอาใจ๋ใส่ จ๋นกว่าจีวิตเขาจะหาไม่ ก็มีก๋าน ตะวานี่ก็ไปตัดหญ้า ก็พระเณรไปตัดหญ้า เอามาโม่หื้อมันกิ๋น หื้อมันบริโภคไปต๋ามสภาวะก๋าร ช่วงนี้ก็ถือว่าทำหน้าตี้ของพระดูแลสรรพสัตว์ เลี้ยงตึงคนตึงสัตว์ตึงวอก ตึงสุนัข ญาติโยม แล้วทำแล้วสบายใจ๋ บ่ตุ๊กข์บ่ลำบาก งานเจ้าอาวาสก็มีหลายงาน ถือว่าเป๋นก๋านจ้วยเหลือจีวิตสัตว์ตี้มีคุณ เจ้นแต่ก่อนเดิมอันอ่อนมานี่เฮาใจ๊ควายทำไร่ไถนาเนาะ งัวก็เอาใส่ล้อ ควายก็เอาไถนา เป๋นเวลาเมินหลายปี๋ ทั้งนี้ทั้งนั้นปัจจุบันวันนี้มันไปต๋ามยุคต๋ามสมัยก็ก๊านควายเหล็ก เฮาก็เลยเอาไปฆ่า เอาไปขาย แล่เนื้อ เอาเกลือทา ทำลาบทำซ่า น้ำตกอะหยังต่ออะหยัง จิ๊นแห้งจิ๊นเก็ม บางคนก็ว่าเป๋นสัตว์เลี้ยงโลก บางคนก็เป๋นก๋านฆ่าสัตว์ แล้วแต่ดุลพินิจมองมุมใผมุมมันเนาะ อาตมาภาพก็กึ๊ดไปได้ใจ๊จะเถิงก็ว่า เออ พอดีมันมาหา เมื่อวันตี้ 15 ธันวา แล้วก็ 17 ธันวา ปี๋ 61 ก็เลยจัดก๋านไถ่ ทั้งๆ ตี้บ่ใจ้มีสตางค์ ก็อาศัยสิ่งเหล่านี้จ้วยกั๋น ญาติโยมก็จ้วยกั๋น คนละเล็กคนละน้อยมา ในตี้สุดเปิ้นก็ซื้อมาถวายเรื่อยๆ ก็ยุติแค่เจ็ดตั๋ว งัวสี่ตั๋วก็เป๋น 11 11 เนาะ บัดนี้ก็หันว่า เออ โอกาสไปตางหน้า จะได้แป๋งตี้อยู่ตี้อาศัยหื้อควายเหล่านี้อยู่อย่างสบายๆ ต๋ามสถานภาพ เมื่อเฮายังมีจีวิตอยู่ เริ่มต้นก็ได้ซื้อตี้จากคุณโยมแม่อรุณี คุณหญิงแม่อรุณี สิรินทสมบัติเนาะ ซึ่งก็เป๋นมหาอุบาสิกาแก้ว ก็เดือนกันยานี่ก็คงจะได้จ่ายสตางค์หื้อเปิ้น เดี๋ยวนี้ก็พอจะมี 3-4 แสนเนาะ ยังแถม 1,400,000 บาท 6,000 ตารางเมตร ญาติโยมตี้อยู่ตางไหนก็จุดใจ๋ได้ ใค่ใจ๋เถิง แป๋งใจ๋เถิง ก็น้อมเอิ้นเจริญพร วันนี้ก็มีญาติโยมฮอมเข้ามาหลายผู้หลายคนเนาะ แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว 1 ตารางเมตร 200 ตลอดจ๋นโยมแม่บ้านศรีลาภรณ์ บ้านโฮ่งนี่ก็ 200 ก็ขออนุโมทนากับญาติโยมสาธุชนตี้ตั้งใจ๋ร่วมกิ๋นร่วมตานกั๋นมา และตะวานี่ก็คุณโยมวิสัน คุณโยมแสงดาว นายเทิดพงษ์ งานนันชัยเนาะ บ้านแม่ตืนลี้ ร่วมทำบุญ 500 บาท ก็ขออนุโมทนาไว้ ณ ตี้นี้ ถัดนั้นมาก็มีเจ้าภาพสังฆทานเนาะ สังฆทานก็หมายมีป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง อำเภอเวียงป่าเป้า นึ่งสัง 1,000 บาท ตี้ดิน 5 ตารางเมตร 1,000 บาท โยมแม่จันทร์ จันทร์ชัย บ้านต้นแหนน้อย สันป่าตอง นึ่งสัง 1,000 บาท คุณผ่องศรี พงษ์ปัญญา บ้านเหล่ามุ่น เวียงหนองล่อง นึ่งสัง 1,000 บาท คุณเย็น บ้านเหล่ามุ่น เวียงหนองล่องนะ ร่วมทำบุญนึ่งสัง 1,000 บาท แม่แตงอ่อน ชมพูเทพ บ้านหนองดำมะนะ นครเจดีย์ นึ่งสัง 1,000 บาท คุณโยมน้ำเพชร ทรเทพ บ้านหลังม่อน ดอยหล่อ นึ่งสัง 1,000 บาท คุณรุ่งรัชนี เด็กชายภูมิพัฒน์ สังคำฟั่น บ้านโป่งหนอง 1 ตารางเมตร 200 บาท คุณอรพิน กองน้อย บ้านโป่งหนอง เวียงป่าเป้า 5 ตารางเมตร 1,000 บาท แม่หลวงสายฝน จันทร์กุณะ หนองผาขาว 1 ตารางเมตร 200 บาท คุณแม่บุญนำ บุญเปื้อง บ้านแม่สาบ อำเภอสะเมิง ร่วมทำบุญตี้ดิน 500 บาท ร่วมทำบุญสืบชะตา ทำบุญอายุ 500 บาท ก็ขออนุโมทนาเน่อ ถัดนั้นมาก็หมายมีคุณพรธนา วงศ์วิเศษคุณ 30 หมู่ 10 บ้านแม่ปาน ตำบลช่างเคิ่ง อำเภอแม่แจ่ม ร่วมทำบุญ 500 บาท แม่สุขแก้ว สอนศรีนุสรณ์ บ้านศิลาภรณ์ บ้านโฮ่ง 200 บาท อันนี้ก็ป้อหนานไว แม่สุมาลี กัลยา บ้านน้ำเพ้อพระ นึ่งสัง 1,000 บาท แล้วก็โยมตี้อำเภอบ้านโฮ่งนี่ ร่วมทำบุญแถม 1 ตารางเมตรนะ 200 บาท ก็ขออนุโมทนา ซึ่งก็มาเป๋นช่วงเป๋นช่วงนะญาติโยม ตี้ร่วมกิ๋นร่วมตานกั๋นมา ทั้งนี้ทั้งนั้นก็ถือว่าคนจ้วยกั๋นคนละเล็กคนละน้อย คนละนิดคนละหน่อย ถือว่าร่วมด้วยช่วยกั๋น เป๋นก๋านประคับประคองฉลองศรัทธา ในก๋านตี้จะร่วมทำบุญ กิจก๋านงานทำบุญพุทธศาสนา ต๋ามตี้เฮาต้านตังหลายมีความพร้อม นี่จะจ้วยกั๋นประคับประคองสิ่งเหล่านี้ได้ กึ๊ดจะได้ใค่ใจ๋เถิงแป๋งใจ๋เถิงก็โทรศัพท์เข้ามาได้เน่อ 086-187-5325 เปิดสายหน้าไมค์หื้อญาติโยมตี้โทรมา ตี้บ่หลับบ่นอนเต๊อะเนาะ ฟังคลื่น 104 ตังในเวียงนอกในเวียงก็โทรเข้ามา อยู่จุดไหนโมงใด ฟังอยู่เมินละกา ก่ำลังฟังกาเนี่ย โทรเข้ามาได้ตี้ 086-187-5325 ถ้าว่าบ่หลับเตื้อเนาะ บางคนก็อาจจะหลับไปแล้วนะ ซึ่งรายก๋านอาตมาภาพนั้นเป๋นรายก๋านตี้เมื่อค่ำยามคืนหน้อยเนาะ อาจจะเดิ็กกา บ่เดิ็กกา แล้วแต่ญาติโยมโทรเข้ามา 086-187-5325 โทรเข้ามาได้เน่อ เปิดสายรอสายทานญาติโยมสาธุชน ตังเจียงใหม่ ตังไหน อยู่จุดไหนโมงใด คลื่น 104.50 ปี้น้องดอยสะเก็ด ปี้น้องตังแม่แตง แม่ริม สันทราย สันก๋ำแปงเนาะ ถ้าฟังคลื่นนี้ก็โทรเข้ามาได้ 086-187-5325 086-187-5325 โทรเข้ามาได้ ถ้าบ่โทรก็จะอู้ธรรมะไปเรื่อยๆ เพราะฉะนั้น รายก๋านเสียงธรรมก่อนหลับต๋านั้น หลังวันตี้ 25 ญาติโยมอยู่ตังเจียงใหม่ ตังป่าแดด สารภี ก็ไปปะกั๋นได้เน่อตี้วัดวังสิงห์คำเนาะ วัดวังสิงห์คำ ตี้อาตมาภาพจะไปร่วมงานทำบุญอายุวัฒนมงคล ต้านพระครูวัดวังสิงห์คำเน่อ พระครูวิสิฐศีลาภรณ์ วันตี้ 25 สำหรับครูบาอาจ๋ารย์ตี้อาราธนามาก็มีมากรูปหลายต๋นเน่อ มานิมนต์หลายรูปหลายต๋น เปื้อว่าตี้จะมาเป๋นพระสงฆ์พิธี ต้านพระมหาพิษณุ จารุธัมโม วัดเจ็ดลินก็นิมนต์ ต้านพระครูสมุห์วิสุวัฒน์ก็นิมนต์ ต้านพระครูวัด หลายวัดหลายวาเนาะ ตี้ได้นิมนต์เปิ้นมา พระครูวินัยสารโสภิต เจ้าคณะตำบลสันพระเนตร วัดสันสลี สันทรายก็นิมนต์ ญาติโยมสาธุชนตี้อยู่จุดไหนโมงใดโทรเข้ามาได้เน่อ 086-187-5325 086-187-5325 คลื่นนี้อาจจะไปเถิงไก๋เถิงใก้ เฮาก็จะได้ฮู้ว่าญาติโยมสาธุชนตี้อยู่ตังจุดไหนโมงใดก็โทรเข้ามา จะได้ฮู้ จะได้ฮับสัญญาณ ทักทายกั๋นมาได้ เจริญปอน พ่อหนานไว นางปราณี ยะจอม บ้านหยังนะ น้ำเพื่อพระ 1 ตารางเมตรเนาะ พ่อสะอิ้ง แม่สาคร คนกลางสองคนเนาะ เจ้า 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 โมทนา เจริญปอน อ๋อ โอนมาทางธนาคารก็ได้โยม ทางธนาคารกรุงไทย 798 002 1894 ธนาคารกรุงไทยโลตัสป่าซางเนาะ 798-002-1894 ตารางเมตรละ 200 บาท จ้า จ้า ใช่ จากไหนนี่ ฟังชัดเจนเนาะ สันทราย อยู่สันทรายเนาะ หมด อยู่สันทรายเหรอ จ้า ธนาคารกรุงไทย โลตัสป่าซาง ธนาคารกรุงไทย โลตัสป่าซาง เดี๋ยวมันก็ขึ้นชื่อเองอะ โมทนากับคุณโยมเน้อ จ้า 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 เจริญพร ญาติโยมสาธุชนท่านผู้ฟังตังหลาย โทรเข้ามาเน้อ 0861875325 ซึ่งเป๋นรายก๋านตี้อาตมาภาพได้จัดทุกๆ คืนวันอังคาร เจริญพร ฟังชัดเจนดีเนาะ แม่จันดี สันทรายน้อยกับสันทรายหลวงนี่ ฟังชัดเจนดี เข้าใจ๋ดีเนาะ โมทนาเน้อ เจริญพรโยมแม่ เจริญพร อ้าว โทรเข้ามาใหม่เน้อ 0861875325 อยู่จุดไหนโมงใดใค่โทรเข้ามาก็โทรเข้ามาได้ ซึ่งก็เป๋นรายก๋านตี้อาตมาภาพได้จัดรายก๋านสดเนาะ มันบ่ได้ออกบ่อย ญาติโยมบางคนก็อาจจะฟังหลายรูปหลายต๋น แต่ละรูปแต่ละต๋นมีอัตลักษณ์บ่เหมือนกั๋น แต่ว่ามีจุดเดียวกั๋นก็คือ จ้วยกั๋นยกระดับจิตหื้อญาติโยมได้ฟัง ฟังไปฟังไปเรื่อยๆ จะไปฟังแล้วก็ด่วนตัดสินใจ๋ ธรรมะมันเป๋นเรื่องละเอียดอ่อนเนาะ บางทีบางครั้งบางประก๋านนี่เฮาฟังบ่ดาย บ่กึ๊ด โทรหากั๋นได้ เมื่อจบรายก๋านแล้วก็ลองโทรมาทักทายได้ ผ่านมาตางละปูน มาตางป่าซาง จะไปลี้วัดพระบาทห้วยต้มนี่ก็โทรเข้ามาได้ เจริญปอน ปิดวิทยุเหียกำเน่อ เบาวิทยุ เจริญปอนโยม อันนี้แม่เรนู จ้ะ อ๋อ ได้ ได้ ยังเป๋นก๋ำลังใจ๋หื้อแม่เน่อ แม่เรนูก้อนแก้วจากเชียงใหม่ อันนี้เปิ้นก็ฟังกั๋นประจ๋ำ มาอันได้อู้กั๋นพ่อง บ่ได้อู้กั๋นพ่องเนาะ เพราะฉะนั้นญาติโยมสาธุชนจะไปฟังบ่ดายเนาะ ฟังแล้วกึ๊ดไปพิจารณาไป เออ บางทีบางครั้งบางช่วงบางต๋อนเนาะ ครูบาอาจ๋ารย์เปิ้นเอามาอู้ มันอาจจะบ่เหมือนกั๋น แต่สำหรับอาตมาภาพนี่เป๋นรายก๋านธรรมะตี้อู้กั๋นตรงๆ เนาะ อู้บ่อ้อมค้อม ปี้น้องตางเจียงใหม่นี่อาจจะบ่เกยฮู้จักเนาะ ถ้าฟัง 96 นี่ก็ แต่ก่อนนี่ก็ฮู้จักกั๋นอยู่ เพราะว่าหลังจากตี้ออก 96 มาแล้ว ส่วนมากญาติโยมก็จะไปติดกั๋น 96 อาตมาภาพก็เปิดวิทยุฟังอยู่ ครูบาอาจ๋ารย์บางรูปบางต๋นรุ่นใหม่ๆ นี่ก็มีสาระมีอรรถะ บางสิ่งบางประก๋านแถมมากมาย เพราะฉะนั้นจะไปติดตรงนั้นตรงนี้ เปิ้นว่านับถือพระพุทธ อย่าไปสะดุดทองคำ นับถือพระธรรมอย่าไปถูกใบลาน นับถือพระสงฆ์อย่าไปหลงลูกจาวบ้าน บางเตื้อบางประก๋านนี่เฮาไปติดตรงนั้นตรงนี้ แม้กระทั่งพระเจ้าพระสงฆ์ตี้จัดรายก๋านก็เหมือนกั๋น บางทีบางครั้งญาติโยมเปิ้นเสนอแนะ เปิ้นเสนอแนะ เปิ้นเอาอันนั้นมาชี้ช่องบ่องทางก็บ่ค่อยจะฟัง บางทีบางครั้งก็ไปเป๋นข้างญาติข้างโยมเดียวก็มีนะ ซึ่งความจริงบางประก๋านนี้เฮาต้องยอมรับ พระองค์แห่งพระธรรมกถึกต้องทำความเข้าใจ๋ เปิ้นว่าไม่มีมิตรเทียม ก็ไม่รู้ว่าใครเป็นมิตรแท้ ไม่มีคนใส่ร้าย ก็ไม่รู้ว่าใครมีหวังดี ที่หวังดี ไม่มีคนเห็นแก่ตัว ก็ไม่รู้ว่าใครที่มีน้ำใจ ไม่ถูกคนทรยศ ก็ไม่เห็นค่าคนซื่อสัตย์ ไม่ถูกคนลวงหลอก ก็ไม่เห็นค่าคนรักจริง ไม่ถูกคนรักหักอุรา ก็ไม่รู้ว่าคนนั้นใช่หรือไม่ เพราะฉะนั้นกรรมดีจักติดตั๋ว กรรมชั่วจักติดต๋าม กรรมดีจักพาข้าม กรรมซามจักพาจ๋ม กรรมดีจักติดตั๋ว กรรมชั่วจักติดต๋าม กรรมดีจักพาข้าม กรรมซามจักพาจ๋ม อันมนุษย์จะได้ดีก็อยู่ที่ปาก จะลำบากก็อยู่ที่คำ จะชั่วก็อยู่ที่การกระทำ จะสูงจะต่ำก็อยู่ที่การทำตัว อันเนี้ยเป๋นสัจธรรมตี้เปิ้นว่าไว้ ก๊อนไก๊เอามาคิด อดีตไม่ขยัน ปัจจุบันไม่ขวนขวาย อนาคตไม่ต้องทำนาย อดตายแน่นอนนะ อดีตการผ่านไปไม่ขยัน ปัจจุบันนั้นปล่อยใจไม่ขวนขวาย อนาคตรันทดใจไม่ต้องทาย เตรียมอดตายแน่ชัดสัจธรรมนะ อันนี้เปิ้นว่าไว้ เฮาก็ต้องก๊อนไก๊เอามาพิจารณา เรื่องเลวร้ายตี้เฮาเจอในวันนี้ วันพรุ่งนี้มันก็ผ่านไป ว่าจะเจอกับอุปสรรคใดๆ มรสุมนักหนาแค่ไหนก็ตวยมา ขอหื้ออดทนไว้ เมื่อท้องฟ้าสว่างไสว เฮาก็จะผ่อหันตางออกเอง อันเนี้ยเป๋นสัจธรรมตี้ทุกคนต้องนำพิจารณาสม่ำเสมอ ทุกสิ่งทุกอย่างมีก๋านเริ่มต้น มีก๋านแปรปรวน มีก๋านล่มสลายในตี้สุด คิดบวก เขาติเราก็เพื่อก่อ เขาด่าทอเราก็เพื่อเราอดทน เขาริษยาเราก็เพราะเรานั้นมีดี เขานินทาเราเพราะสนใจเรา เขาเกลียดเราก็เพราะเป๋นเรื่อง มันก็เป๋นเรื่องธรรมดา มีคนรักก็ย่อมมีคนชัง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย บ้านจ้วยวัด วัดจ้วยบ้าน เมื่อพระสงฆ์ได้รับก๋านอุปถัมภ์จากศรัทธาประชาชนแล้ว พระสงฆ์ก็ควรจะทำประโยชน์ตอบแทนประชาชนพ่อง นอกเหนือจากก๋านเทศนาสั่งสอน และเป๋นนาบุญหื้อญาติโยมได้หว่าน เอาบุญ เอาคุณงามความดี เอาความสบายใจ๋ บำเพ็ญสาธารณประโยชน์ วันนี้ก็เป๋นกิจตี้จะต้องทิ้งบ่ได้ อันเนี้ยเป๋นสัจธรรมตี้ท่านว่าไว้ น้ำธรรมคำสอนตี้ท่านสาธุชนได้ยินได้ฟังในค่ำคืนนี้ ก็มอบเป๋นปาฏิฆาระแก่ญาติโยมสาธุชนตี้อยู่ตางบ้าน อยู่จุดไหนม่องใดฟังแล้ว มันเป๋นเพียงสิ่งตี้ดี ก่อนจะหลับจะนอนในค่ำคืนนี้ ก็นำเอาสิ่งต่างๆ เหล่านี้ไปไตร่ตรองพินิจพิเคราะห์หื้อถ่องแท้ อันใดตี้หันว่าเป๋นประโยชน์ ก็ถือว่าเป๋นมงคลแก่ตั๋วแก่ต๋นเฮาต้านตังหลาย อันใดตี้มันบ่เป๋นประโยชน์ เฮาก็ตัดทิ้ง ปลดปลง ปลดปล่อย ปล่อยวางเหียพ่อง เฮาก็จะได้สบาย เพราะฉะนั้นทุกสิ่งทุกอย่าง ถือว่าเฮาอยู่ในสังคม ไม่เห็นแก่ตั๋ว ผลก็รั่วรดผู้อื่น ไม่ต้องฝืนหยิบยื่นให้ได้เสมอ ไม่เท่าไหร่ในโลกเกลื่อนด้วยเพื่อนเกลอ เป็นโลกเลอล้นลาภอาบไมตรี ไม่เห็นแก่ตัวก็เมตตาขึ้นมาเอง รู้ยำเกรง รู้ใช้ธรรมนำวิถี ไม่อาจฆ่า ไม่อาจลัก ไม่ล่วงประเวณี ไม่หลอกลวง และไม่มีที่เมามาย ไม่เห็นแก่ตัวก็หมดตัวจะยึดถือ นั่นแหละคือหมดมูลเหตุ กิเลสหาย ไม่อาจโกรธ ไม่อาจโลภโกรธหลงคงใจกาย สะอาดสว่างสงบได้ฝ่ายนิพพาน เพราะฉะนั้นสัจธรรมความจริงตี้ท่านตังหลายได้ยินได้ฟังนี้ ก็ถือว่าต้องพิจหื้อยาว เวลาผ่านพ้นไปไม่หวนกลับ ตะวันลับดับไปให้โหยหา ชีวิตพลันสั้นลงไป ไปในเวลา อีกไม่ช้าเวลาครบจบทุกคน มองความผิดตนเองเพื่อแก้ไขใจให้ดีขึ้น มองความผิดคนอื่น เพื่อให้อภัยใจจะเบา ความพร้อมไม่มีในโลก แต่ถ้าใจพร้อมอุปสรรคก็แค่ทางผ่าน สัจจัง เว อมตา วาจา ญาติโยมสาธุชน ท่านผู้ฟังตังหลาย ได้ยินได้ฟังแล้ว อย่าทุกข์เพราะยอมแพ้ อย่าอ่อนแอเพราะสิ้นหวัง อย่าท้อถอยเพราะไร้พลัง อย่าหยุดยั้งถ้ายังมีลมหายใจ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังทุกท่าน น้ำธรรมคำสอนตี้ท่านสาธุชนได้ยินได้ฟังแล้ว ก็มอบเป๋นปาฏิฆาระแก่ญาติโยมสาธุชนตี้ได้ฟังในค่ำคืนนี้ น้ำธรรมคำสอนตี้ท่านตังหลายได้ฟังไปแล้ว ก็ถือว่าทุกคนได้มีธรรมะเป๋นประทีปธรรมนำชีวิต ในค่ำคืนของวันนี้ จะหลับจะนอนก็พยายามไหว้พระนบธรรมหื้อเรียบร้อย นึกเถิงบุญกุศลตี้เฮาต้านตังหลายได้กระทำบำเพ็ญกั๋นมา อันใดดีเป๋นนิมิตหมาย ก็นำเอาสิ่งนั้นไปพินิจพิจารณาหื้อถูกต้องถ่องแท้ ค่ำคืนนี้ก่อนหลับต๋าลง กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบคุณพ่อคุณแม่ กราบครูบาอาจ๋ารย์ แล้วท่านตังหลายจะได้หลับสบายสู่นิทรา ด้วยความหลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า เหมือนดังคำกลอนสอนใจ๋ หื้อญาติโยมสาธุชนนำไปกึ๊ดหื้อยาวสาวหื้อกว้าง เอาไว้อยู่ตลอดเวลา ว่าทำวันนี้ให้ดี ไม่ต้องรอจนฟ้าจักสดใส ห่วงและกำลังใจ๋อยู่ตี้ตั๋วตนเฮาต้านตังหลาย ได้ฟังน้ำธรรมคำสอนสรุปแล้ว เฮาได้มาศึกษาเรื่องคุณของพระพุทธเจ้า พระพุทธเจ้ามีคุณ 56 พระธรรมเจ้ามีคุณ 38 พระสังฆเจ้ามีคุณ 14 คลี่เคยบานหื้อเฮาต้านตังหลาย ได้สุขสำราญใจ๋กั๋นทั่วหน้า ได้ศึกษาเรื่องของพระธรรมคำสอน 84,000 พระธรรมขันธ์ ย่นย่อเอาตาน เอาศีล เอาภาวนา ศีล สมาธิ ปัญญาก็ได้ คุณของพระอริยสังฆเจ้า สอนหื้อเฮาต้านตังหลายได้ละชั่วทำดี ทำจิตใจ๋หื้อใสๆ ผ่องแผ้ว ได้ฝึกหัดขัดเกลาเรื่องของไตรทวาร ก๋ายวาจ๋าจิตใจ๋หื้อใสผ่องแผ้ว ได้มีโอกาสศึกษาเรื่องไตรสิกขา ศีลห้า ศีลแปด ศีล 10 ศีล 227 อันนี้เป๋นบรรทัดฐานเบื้องต้นตี้เฮาทราบเฮาเข้าใจ๋กั๋นอยู่แล้ว ปัญญาก็ฮู้ว่าอันใดดีก็ทำกั๋นอยู่ต่อเนื่อง อย่าไปท้อแท้ อย่าไปท้อถอย อันใดเป๋นสิ่งตี้มันบ่ดี เหมือนกำตี้บัณฑิตท่านกล่าวเอาไว้ว่า พุทธพจน์มีมากมายหลายหลากล้น แต่ถ้าย่นย่อแล้วบ่แคล้วสาม อันเป๋นแก่นของพุทธพิสุทธิ์นาม หากทำต๋ามสามข้อนี้ดีทุกคน ดีที่นึ่งผลาญความชั่วทั่วทุกอย่าง ดีที่สองสรรสร้างอบรมบ่มกุศล ดีที่สามทำหื้อดวงใจ๋ใสๆ ทุกคน ทั่วมวลชนต้องได้รับกับผลดี เจริญปอน เจ้า กราบนมัสก๋านเจ้า โยมแม่บ้านเกาะยังบ่หลับแต๊ๆ เจ้า ยังบ่หลับ เตี้ยวฟังพระอาจ๋ารย์อยู่เจ้า เข้าใจ๋ดีเนาะ เจ้า เข้าใจ๋ดี นึกว่า วัดลมพระเจ้าตองนั่นมันมีตังใดอะอาจ๋ารย์ เลยวัดอาตมาไปหน้อยนึ่ง อ๋อ สักสอง อันนั้นเป็นสอนอภิธรรม สอนอภิธรรมวันเสาร์วัน เจ้า วันเสาร์ เช้า 8 โมงเช้าถึง 9 โมง เจ้า เจ้า อันนี้ก็ม่วนเจ้า อันนั้นเป๋นในพระไตร อันพระอภิธรรม เจ้า อันนั้นก็ม่วน ว่าอันนั้นไปแถมแนว เจ้า มันก็ไปแนวนึ่ง มัน เรียนอภิธรรมเนี่ย เองเนี่ยเจ้า ครับ อันนั้นเป๋น มันกำตี้แน่นอน เจ้า เปิ้นสอนใน เปิ้นบอกว่าเป๋นในพระไตรปิฎกเนี่ย เปิ้นบอกว่า ใช่ เจ้า เจ้า แล้วม่วน แล้วจดกระตัน เขียนมันแบบว่า มันแบบเก่งแท้ มันเขียนไว้ก่อนนะ เข้าใจ๋ก็ดีเนาะ เจ้า หมด แต่ฟังให้เข้าใจ๋ เจ้า ให้อาจ๋ารย์สอนตี้อู้ไว้นี่จะเข้าใจ๋ดีเจ้า เจ้า เจ้า โมทนากับแม่เน่อ เจ้า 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 โมทนา เจ้า เจริญปอน ป้อบุญธรรม ครับผม กราบไหว้สาครับท่าน ฟังได้อยู่แหละ ฟังเฟซครับ เข้าใจ๋อันหยัง ชัดก่อ ครับ ได้ฟังตะกี้นี่ครับ อันไปตางนอกมาก่ะ ครับ อันอู้ตั้งว่า 2 ทุ่มมาละ โอ้ อันเรื่องอันหลักธรรมอย่างมันนี่ก่ะ หกข้อ เจ็ดข้อเนี่ย ครับ ไวๆๆ นึกว่าเขาฟังหลับหมดแล้วไง บ่หลับเตื้อครับ ถ้าฟังในเฟซนี่เดี๋ยวพูกจะออก อันอัดส่งไปเถอะ ครับ ครับ อ้าว โมทนากับป้อเน่อ ครับผม เจริญปอน ป้อบุญธรรม โป่งหนองเนาะ เอาละเน่อ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย มาเถิงช่วงสุดท้าย วันนี้จะหลับจะนอนก็แจ้ข้าวมาน้ำ ไหว้พระสวดมนต์หื้อเรียบร้อย ปิดประตู๋หน้าต่างหื้อเรียบร้อย เพราะประตู๋หน้าต่าง กุญแจรถ อันใดมีคุณมีค่าก็เก็บไว้ สิงสารสัตว์ของมีค่า บางทีบางครั้งหามาด้วยน้ำพักน้ำแรง มันห่อม มันหาย มันกระจายไปก็เสียความฮู้สึก มันเซาะหาได้ แต่ว่ากว่าเฮาจะได้มา มันต้องใจ๊เวลา นับ 1 เถิง 100 นับ 1 เถิง 1000 กิ๋นนักหื้อกิ๋นเต้าปลายก้อย กิ๋นน้อยหื้อกิ๋นเต้าหัวแม่มือ หลับไหว้พระสวดมนต์แผ่เมตต๋าว่า ก่อนท่านนอนหลับไปในคืนนี้ ขอจงตั้งดวงฤดีไว้ให้มั่น นึกถึงกุศลผลความดีที่ผูกพัน จิตตั้งมั่นแน่วแน่แล้วแผ่ไป แผ่เมตตาทั่วไปให้คนอื่น ทั้งรักชื่นเกลียดชังแต่ครั้งไหน ขอให้เขาได้ดีมีสุขใจ อย่าหวั่นไหวแม้อมิตรที่คิดชัง แล้วใจเราจักสบายคลายเร่าร้อน เพราะจิตผ่อนความเครียดแต่หนหลัง อนีฆาสุขีอัตตานัง พ้นทุกขังก็เพราะจิตคิดดีเอย รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ สิทธิพุทธังกิจจังมะมะ ผู้คนไหลมา นะชาลีติ สิทธิธัมมังจิตตังมะมะ เข้าของไหลมา นะชาลีติ สิทธิสังฆังจิตตังมะมะ เงินทองไหลมา นะชาลีติ ฉิมพลีมหาลาภัง ภะวันตุโว สัพพะมงคลใดๆ ในโลกล้วนสวัสดี สิ่งนั้นจงมีแก่ท่านสาธุชนผู้ฟัง หลับเป็นสุข ตื่นเป็นสุขกั๋นทั่วหน้า ท้ายที่สุดนี้ ขอเจริญปอน อนุโมทนา